بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ޞާޙިބުލް ފަޚާމާ ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް އިބްރާހީމް މުޙައްމަދު ޞާލިޙް، އިސްލާމިކް މިނިސްޓަރ ޑޮކްޓަރ އަޙްމަދު ޒާހިރު، އިސްލާމިކް މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ އަލްފާޟިލް އަލްއަޚް އައްޝައިޚް އިލްޔާސް ޖަމާލް، ދައުލަތުގެ ވަޒީރު، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ އިސް ވެރިންނާ މުވައްޒަފުންނާ، އިސްލާމިކް މިނިސްޓްރީގެ އިސް ވެރިންނާ މުވައްޒަފުން، އާދެ، މިރޭގެ އެންމެ ފަޚުރުވެރި މި ޖަލްސާގެ ފަޚުރުވެރި ޝަރަފްވެރި ބައިވެރިން ކަމުގައިވާ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުން މި ބާއްވާ ދަސްވެނި ޕްރޮގްރާމުގެ އެންމެ ޝަރަފްވެރި ބައިވެރިން އަދި މި ބައިވެރިންގެ ބެލެނިވެރިން، ޖަލްސާއަށް ޙާޟިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒު މި ބާއްވާ ދަސްވެނި ވުމުގެ ޖަލްސާއަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މިރެޔަކީ އެއްގޮތަށްވުރެ ގިނަ ގޮތުން އަޅުގަނޑުމެންނަށް ވަރަށް އުފާވެރި، ވަރަށް ޚާއްޞަ ރެޔެއް. ކީއްވެގެންތޯ؟ އެއީ ވަރަށް ބުރަކޮށް އުޅުއްވަމުން ވެސް، ވަރަށް ބުރަ މަސައްކަތުގަ އުޅުއްވަމުން ވެސް، އަޅުގަނޑުމެން ދަންނަވާލި ދަންނަވާލުމަށް މި ޖަލްސާ ޝަރަފުވެރިކޮށްދެއްވުމަށްޓަކާ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ޖަލްސާއަށް ވަޑައިގެންދެއްވި ކަން. ދެން އޮތް އަނެއް ޝަރަފް ނުވަތަ އަނެއް އުފަލަކީ، މިރެޔަކީ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒު އަޅުގަނޑުމެން ބުރަ މަސައްކަތެއްކޮށް، އޭގެ ފޮނި މީރުކަން ދިވެހި ޤައުމަށް ލިބިގެން ދާނެ ރޭ ކަމުގަ ވާތީވެ. ބުރަ މަސައްކަތުން ދަރިވަރުން ކިޔަވާ، އެ ދަރިވަރުންނަށް އެންމެ ފޮނި މޭވާ ލިބި، އެ ދަރިވަރުން މި މުޖުތަމަޢަށްޓަކާ ޚިދުމަތް ކުރުމަށް ނުކުންނަން ލިބޭ ފުރުޞަތު ކަމުގަ ވެގެން ދާތީ، އެއީ އަޅުގަނޑުމެންނަށް ލިބޭ އެންމެ ބޮޑު އެއް އުފާ. އާދެ، މިރޭ މިއޮތީ އަޅުގަނޑަށް މި ޖަލްސާ ތަޢާރަފް ކުރަން ޖެހިފަ. މިގޮތުން މި ވޭތުވެދިޔަ 3 އަހަރުގެ، 3 އަހަރު ޤުރުއާން މުދައްރިސުންގެ ޑިގްރީ ކޯހުގަ 71 ދަރިވަރުންނާ އަދި އިމާމް ޑިގްރީގެ ކޯހުގަ 23 ދަރިވަރުން ދަސްވެނި ވެފަ ވޭ. މިރޭގެ ރަސްމިއްޔާތުގަ ޤުރުއާން މުދައްރިސުންގެ ޑިގްރީ ކޯހުގެ 58 ދަރިވަރުންނާ އިމާމް ކަމުގެ ޑިގްރީ ކޯހުން ހަ ދަރިވަރުންނާ އަދި ޤުރުއާން މުދައްރިސް ކަމުގެ ޑިގްރީ ކޯހުން 20 ދަރިވަރުން މިރޭ ދަސްވެނި ވާނެ. އާދެ، އަޅުގަނޑުގެ ވާހަކަ މާ ދިގުކުރާކަށެއް ނެތީމަ ލިބިފަވަނީ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް. ދެން އަޅުގަނޑަށް ޖެހިފަ މިއޮތީ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އާދެ، މިގޮތުން އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ޝުކުރުގެ ލިސްޓު ފަށާނެ. ގަދަކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝުކުރު ދަންނަވަމުން، މިގޮތުން މި ޖަލްސާ ޝަރަފްވެރި ކޮށްދެއްވުމަށްޓަކާ އަޅުގަނޑުމެންގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން މި ޖަލްސާގަ ބައިވެރިވެ ވަޑައިގެންނެވި ކަމާ އަދި ހަމަ އެއާއެކު ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ އެންމެހާ ކަންތައްތަކުގަ އެ މަނިކުފާނު ވަރަށް ބޮޑަށް ގާތުން މި ކަންތައްތައް ބައްލަވާ އެހީތެރި ވަޑައިގެންދެއްވާ ކަމަށްޓަކާ އަޅުގަނޑުމެން އެންމެހާ ބޭފުޅުންގެ ނަމުގަ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ނުހަނު އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަދި ހަމަ މިމޭރުމުން އަޅުގަނޑުމެންގެ ރައީސްގެ ނާއިބު، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްފާޟިލް ފައިސަލް ނަސީމް ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒާ ދޭތެރޭގަ ބަހައްޓަވާ ގާތްކަމަށް އެމަނިކުފާނު އެ މަރުކަޒުގެ ކަންތައްތައް ގާތުން ބައްލަވާ ކަމަށްޓަކާވެސް އަޅުގަނޑުމެން އެމަނިކުފާނަށްވެސް ނުހަނު އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ބެއްލެވުމުގެ ދަށުން ހިނގަމުންދާ ތަނެއް. މިހެން ކަމަށް ވީހިނދު، މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ކަންތައްތަކުގަ ކުރިއަށް ވަޑައިގެން ކަންތައްތައް ބައްލަވާ ހައްދަވަމުން ގެންދަވާ. އަދި ހަމަ އެއާއެކު މި ރޭ މި މާލަމުގަ މި ޖަލްސާ ބާއްވާ ދެއްވުމަށްޓަކާ މި މިނިސްޓްރީގެ އެންމެހާ ބޭފުޅުންނާއެކީ މި ފުރުސަތު އަޅުގަނޑުމެންނަށް ހޯއްދަވާ ދެއްވާ، މި ކަންތައްތައް ކޮށްދެއްވާ، ހައްދަވާ، މި ފުރުސަތު އަޅުގަނޑުމެންނަށް ދެއްވިކަމަށްޓަކާވެސް އެމަނިކުފާނަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ދަންނަވަންތޯ، މިރޭ މިތަނުން އަޅުގަނޑަށް މި މެހެފިލުން މި ފެންނަ ފުރިހަމަ ކަމަކީ ބަޔަކު ވަރަށް ބުރަ މަސައްކަތްކޮށްގެން އާދެވިފައިވާ ހިސާބެއް. ކޮންމެ ކަމަކީ ވެސް ފަރުދާގެ ފުރަގަހުގަ ކަންތައްތަކެއް ހިނގައިގެން އެކަން ހާސިލުވަމުން އަންނަ ކަމެއް. އެގޮތުން މި ދަސްވެނިވުމުގެ ޖަލްސާ ބޭއްވުމަށްޓަކާ އަޅުގަނޑުމެން އެފަދަ ބުރަ މަސައްކަތް ކޮށްފަ. މިގޮތުން އަޅުގަނޑުމެންގެ އޮފީސް ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒު މިވަގުތު ހިންގަވަމުން ހަވާލުވެ ވަޑައިގެން ހުންނެވި އައްޝައިޚް އިލްޔާސް ޖަމާލުގެ ޓީމުން ކުރެއްވި ބުރަ މަސައްކަތްޕުޅަކީ އަޅުގަނޑު ހިތުން ހަނދާން ނައްތާލެވޭ ވަރުގެ މަސައްކަތްޕުޅެއް ނޫން. އެމަނިކުފާނު އަމިއްލަފުޅު ގޮތުންނާ އަދި އޮފީހުގެ ވެރިން ގޮވައިގެން އެމަނިކުފާނު ކުރެއްވި މަސައްކަތަކީ މިފަދަ ދަނޑިވަޅެއްގަ ހަމަ ޝުކުރު ދެންނެވުން ވަރަށް ޙައްޤު ކަމެއް. އެހެންވީމަ އެމަނިކުފާނަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ހިތުގެ އަޑިން ޝުކުރާ މުބާރަކްބާދީ ދަންނަވަން. ހަމަ އެއާއެކީގަ މި ޖަލްސާއަށް ވަޑައިގެން ދެއްވުމަށް ދަޢުވަތު އެރުވުމާއެކު، ދައުލަތުގެ މިނިސްޓަރު މި ޖަލްސާއަށް ވަޑައިގެން މިތަން ފަޅުފިލުވާ ދެއްވި ކަމަށްޓަކާ ނުހަނު އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އަދި ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ އިސް ވެރިންނަށާ، މުވައްޒަފުންނަށާ، އިސްލާމިކް މިނިސްޓްރީގެ އިސް ވެރިންނަށާ މުވައްޒަފުންނަށްވެސް ނުހަނު އިޚްލާޞްތެރިކަމާއެކީގަ އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އާދެ، މިރޭ މި ޖަލްސާ މިތާ މި ބޭއްވިނީ ހަމަ ކުރިންވެސް ދެންނެވިހެން ބަޔަކު ވަރަށް ބުރަ މަސައްކަތެއް ކުރައްވައިގެން. ތަނަކު އަދި ބަޔަކު ތިބިކަމުގަ ވީނަމަސް މިފަދަ ޙަފްލާތަކެއް އެކި ނަންނަމުގަ ނުބޭއްވޭނެ. ކޮން ބޭފުޅުންގެ ވާހަކަތޯ އަޅުގަނޑު ދަންނަވަން މި މަސައްކަތް މި ކުރަނީ؟ އާދެ، އަޅުގަނޑުމެންގެ ލޯބިވެތި ޢިއްޒަތްތެރި މުދައްރިސުންގެ ވާހަކަ. ކޮވިޑުގެ ދަތި ޙާލުގަވެސް އެބޭފުޅުން ފަހަތެއް ޖެހި ވަޑައި ނުގެން، އެފަދަ ނުރައްކާތެރި ދަނޑިވަޅުގަވެސް އެބޭފުޅުންގެ ވާޖިބު އަދާ ކުރެއްވުމުގެ ނަތީޖާއެއް ގޮތުން މިއަދު މި ތާގަ އަޅުގަނޑުމެންނަށް މި ޖަލްސާ، މި ދަސްވެނިވުމުގެ ޖަލްސާ މި ބޭއްވެނީ. އެކަމަށްޓަކާ ޓީޗަރުން އެ ކޮށްދެއްވި ބުރަ މަސައްކަތަށްޓަކާ އަޅުގަނޑު ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޓީޗަރުންނަށް މަރުޙަބާޔާ މުބާރިކާ ޝުކުރު ދަންނަވަން. އާދެ، މިރޭގެ ހަމަ އެންމެ މުހިއްމު ކުރިންވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން އެންމެ ޝަރަފްވެރި ބަޔަކީ ކޮންބައެއްތޯ؟ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ މިރޭ މިތާގަ ދަސްވެނިވަޑައިގަންނަވާ ބޭފުޅުން، ދިވެހިބަހުން ނަމަ ކުދިން. އެ ކުދިން މި ގޮތަށް މަސައްކަތްކޮށް، މިކަން ޙާޞިލު ކުރުމަށްޓަކާ ބުރަ މަސައްކަތްތަކެއް ކޮށްފަވޭ. އެ މަސައްކަތާ އެކީގަ އެ ކުދިން އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ނުކުރި ނަމަވެސް މިރޭ އަޅުގަނޑުމެން މިތާ މި ޙަފްލާއެއް ނުބޭއްވޭނެ. އެހެންވީމަ އަޅުގަނޑު އެ ބޭފުޅުންނަށް ދަންނަވާލަން ބޭނުންވަނީ ތިޔަ ބޭފުޅުންގެ ބޮލުގަ ތިޔަ ތޮފި އަޅުއްވައިގެން މިރޭ މިތަނުން ނުކުމެ ވަޑައިގަންނަވަން ޖެހި ވަޑައިގަންނަވަނީ ގައުމުގެ ރައްޔިތުން ކުރިމައްޗަށް. އެހެންވީމަ ތިޔަ ދަރިވަރުން ގައުމާގެން ސަލާމަތުގެ އައްސޭރިއަކަށް ވަޑައިގަންނަވައްޗޭ، ދީނުގެ އެންމެހާ ކަންތައްތަކުގަ ތިޔަ ދަރިވަރުންނަށް ލިބިފައިވާ މަޢުލޫމާތާ އެ ޚަޒާނާއިން އަޅުގަނޑުމެންގެ ގައުމުގެ ދަރިންނަށް ޙިއްޞާ ކޮށްދެއްވައްޗޭ. އެއީ ތިބޭފުޅުންގެ ބޭނުމަކީ. އެހެންވީމަ ތިޔަ ދަރިވަރުން ކުރެއްވި މަސައްކަތާ ތިޔަ ލިބިވަޑައިގެންނެވި ޝަރަފާ ފަޚުރަށްޓަކާ، ތިޔަ ހޯއްދެވި ކާމިޔާބަށްޓަކާ އަޅުގަނޑު ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ތިޔަ ދަރިވަރުންނަށް މިރޭ ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު އަދި އިތުރު އެހެން ވާހަކައެއްވެސް ދަންނަވާލަން ގަސްތުކުރަން. ތިޔަބޭފުޅުން އެނގިވަޑައިގަންނަވާ ދެންމެ އަޅުގަނޑު މި ލިސްޓުގެ ކުރީކޮޅުގަ ތަޢާރަފްގެ ވާހަކަ ދެއްކިއިރު، ގިނަ އަދަދެއްގެ ނަންބަރުތަކެއް އަޅުގަނޑު ފާހަގަކުރަމުން ގެންދިޔަ، 71ގެ ވާހަކަޔާ މިހެން ގޮސް. އެހެންނަމަވެސް މި މާލަމުގަ އެކުދިން ނެތީ ކީއްވެބާއޭ ތިބޭފުޅުން ހިތްޕުޅަށް އަރާވަޑައިގަންނަވާފާނެ. އާދެ، އަޅުގަނޑުމެން އޮންލައިންކޮށް ކްލާސްތައް ހިންގަން ދޫކޮށްލީމަ، މި ޏަވިޔަނިއަތޮޅު ފުވައްމުލަކުން ވަރަށް ގިނަ ބައިވަރު ދަރިވަރު މި ކޯސްތަކުގަ ބައިވެރިވެފަ އެބަ ހުރި. ނަތީޖާއެއްގޮތުން އެކުދިންގެ ގިނަކަމާ، ކޮވިޑުގެ ހާލަތު އޮތްގޮތުން އެކުދިން މާލެ ގެނެވެން ނެތުމާ އެކީގަ ކައުންސިލުން ނިންމެވީ އެ ކޮޅުގަ ސީދާ ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ފުވައްމުލަކުގަ އެ ދަސްވެނިވުން ބާއްވަން. އެހެންކަމުން އެކަން ވަރަށް ފުރިހަމައަށް އަޅުގަނޑުމެން ވެސް އެ ޖަލްސާގަ ބައިވެރިވީމު، ވަރަށް ފުރިހަމަކޮށް ޏަވިޔަނިއަތޮޅު މި ފުވައްމުލަކު ސިޓީން އެބޭފުޅުން އެކަންތައްތައް ކުރެއްވި. އެކަމަށްޓަކާ ފުވައްމުލަކު ސިޓީގެ މޭޔަރ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަދި ފުވައްމުލަކުގެ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ އެންމެހާ ހިންގުންތެރި ވެރިންނަށް ވެސް މިކަމުގަ އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުގެ ވާހަކަ މިހާރު ޝުކުރުވެސް މާ ދިގުވެސް ވެގެން ހިނގައްޖެ. އެހެން ނަމަވެސް ޝުކުރަކީ ވަރަށް ނުރައްކާތެރި އެއްޗަކަށް ވާތީވެ މިކަން ފުރިހަމަ ވޭތޯ ބަލަން ޖެހޭނެ. އެހެން ނަމަވެސް އަޅުގަނޑު އިޖުމާލީ ގޮތެއްގަ، އިޖްމާލީ ގޮތެއްގަ ހުރިހާ ބޭފުޅުންނަށް މަރުކަޒަށާ މި ޤައުމަށް ޚިދުމަތްތެރި މި ޤުރުއާނުގެ ރޮނގުގަ ޚިދުމަތްކުރައްވާ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ވާހަކަ މިރޭ ނިންމާލަމުން އަޅުގަނޑުގެ ނިންމާލާނީ. އަޅުގަނޑު ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާ، އަޅުގަނޑުމެން ޤައުމުގަ ކީރިތި ޤުރުއާނަށް ލޯބި ކުރާ ދަރިންތަކަށް އުފެދި އުފައްދަވާ، އަދި އެކަމަށް މަގު ފަހިވާނެ މަގު އަޅުގަނޑުމެންނަށް މިންވަރުކޮށްދެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ސީނިއާ އެގްޒެކެޓިވް ޑިރެކްޓަރ. ދެން އޮތީ މި ރަސްމިއްޔާތުގަ ދަރަޖަ ލިބޭ ދަސްވަނިންނަށް ދަރަޖަ ލިބޭކަން އިޢުލާން ކުރުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒު ހިންގެވުމާ ހަވާލުވެ ހުންނެވި މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އިސްލާމިކް އެފެއާޒް އައްޝައިޚް އިލްޔާސް ޖަމާލް. އައްޝައިޚް އިލްޔާސް ޖަމާލް. بسم الله الرحمن الرحيم. الحمد لله الذي أنزل القرآن هدى للناس وبينات من الهدى والفرقان وجعله طريقا إلى الجنان ونجاة من النيران. والصلاة والسلام على النبي الذي كان خلقه القرآن صلى الله عليه وعلى آله وصحبه أجمعين. ލޭފަވެތި ދަސްވެނިން. ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުން ކަނޑައަޅާފައިވާ ޝަރުޠުތައް ފުރިހަމަކޮށް، ޑިގްރީ ފެންވަރު ހުރިކަމަށް އިމްތިޙާންތަކުން ސާބިތުވާތީ، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒަށް ލިބިފައިވާ ބާރުގެ ދަށުން ތިޔަ ދަރިވަރުންނަށް ޙައްޤުވާ ޑިގްރީ ދީފިން. މިރޭ ތިޔަ ދަސްވެނިވި ދަރިވަރުންނަށް ޑިގްރީގެ ދަރަޖަ ދޭ ޙާލުގަ، ﷲ އަށް ބިރުވެތިވުމަށާ، ލިބިފައިވާ ޢިލްމާ އެއްގޮތަށް ޢަމަލުކުރުމަށާ، އަމާނާތްތެރިކަމާއެކު އެ ޢިލްމު ފޯރުކޮށްދިނުމަށާ، އިސްލާމް ދީނާ ދިވެހި ޤައުމަށް ވަފާތެރިކަމާއެކު ޚިދުމަތްކުރުމަށް ތިޔަ ދަސްވެނީންނަށް މި މަރުކަޒުން ވަޞިއްޔަތްކުރަން. وصلى الله وسلم على محمد وعلى آله وصحبه وسلم. والحمد لله رب العالمين. ޝުކުރިއްޔާ، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އިސްލާމިކް އެފެއާޒް. ދެން އޮތީ މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީގެ ވާހަކަފުޅު ދެއްކެވުން. ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް، ދައުލަތުގެ ވަޒީރުން، ދައުލަތުގެ ޢިއްޒަތްތެރިން، މުއައްސަސާތަކުގެ އިސްވެރިން، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ އިސްވެރިން، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ އިސްވެރިން، މިރޭ އެބަޔަކަށްޓަކާ މި ޖަލްސާ ޚާއްޞަ ކުރެވޭ ޝަރަފްވެރިން، މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ އަޚުންނާ އުޚްތުން، މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިރެއަކީ ވަރަށް އުފާވެރި ރެއެއް. މި އުފާވެރި ޙަފްލާ ޝަރަފްވެރި ކޮށްދެއްވުމަށްޓަކާ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް ވަޑައިގެން ދެއްވީތީ އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ މަސައްކަތް، އެ މަރުކަޒުން ކުރަމުން ގެންދާ މަސައްކަތް ފުޅާކޮށް، ހަރުދަނާކޮށް، އަދި އެ މަސައްކަތް ރައްޔިތުންނާ ހަމަޔަށް ފަސޭހައިން ލިބޭ ގޮތަށް ކަންތައްތައް ރާވާ ހިންގުމަކީ އެއީ ސަރުކާރުން ވަރަށް ބޮޑަށް އަމާޒު ހިފާފާވާ ކަމެއް. އެނގިވަޑައިގަންނަވާނެ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުން އަތޮޅު ތެރޭގަ ވަރަށް ބައިވަރު ގޮފިތަކެއް ހުޅުވާ، އަދި އެ ގޮފިތައް އިތުރަށް، އިތުރު ރަށްރަށުން ހުޅުވުމަށްޓަކާވެސް ވަރަށް ބޮޑަށް އެދެމުންދޭ. އެހީމަ ހުރި ގޮފިތައް އިތުރަށް ހަރުދަނާކުރުމާ އަދި އިތުރު ގޮފިތައް ހުޅުވުމަކީ ވެސް އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމެއް. އެގޮތަށް އަޅުގަނޑުމެންގެ ވިސްނުން ވެސް މިހުރީ. އެނގިވަޑައިގަންނަވާނެ ކޮވިޑް ހާލަތު އައުމުގެ ކުރިން އަޅުގަނޑުމެން ގުރުއާން ކްލާސްތައް، މިސްކިތް ކްލާސްތައް އަޅުގަނޑުމެން ފެށީ. ކޮވިޑާ ގުޅިގެން އެ ކްލާސްތައް ކޮންމެސް ވަރަކަށް މަޑުޖެހިފަ ހުރީ. ﷲ ގެ ވާކުފުޅާ އެކީގަ މިސްކިތް ކްލާސްތައް އިތުރަށް އަޅުގަނޑުމެން އިތުރު ރަށްރަށުގަވެސް އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮސް، އެ ކްލާސްތައް އިރާދަކުރެއްވިއްޔާ ރައްޔިތުންނަށް މަންފާ ކުރާ އެއްޗެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ތަރުތީބު ކުރާނަން. އާދެ، ޝައްކެއް ނެތް. އަޅުގަނޑުމެން މި ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުން ދޭ ޚިދުމަތްތައް އަތޮޅު ތެރޭގަ ދިނުމަކީ ވެސް އެއީ ސަރުކާރުގެ އަމާޒެއް. އެނގިވަޑައިގަންނަވާނެ ޖަޒީރާ ތަރައްގީ އެ ޝިޢާރުގެ ދަށުން ގިނަގުނަ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް އެބަ ކުރެވޭ. ޝައްކެއް ނެތް، އަޅުގަނޑުމެންނަށް ދާދި ފަހަކުން ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒު ފުވައްމުލަކުގެ ގޮފިން ގްރެޖުއޭޝަނެއް ބާއްވާ މިރޭގެ މި ޖަލްސާގެ ބޮޅެއް އެކޮޅުގަ ކުރިއަށް ގެންދެވުނު. އެ ރަށުގެ 30 ދަރިވަރުން ފުރަތަމަ ޑިގްރީ ހާސިލް ކުރި. އަދި ހަމަ އެގޮތަށް އެ ރަށުން އެކި އެކި ލެވެލްތަކުގެ 100އަކަށްވުރެ ގިނަ ދަރިވަރުން ސަނަދު ހާސިލް ކުރިކަން އަޅުގަނޑު އުފަލާއެކު ފާހަގަކޮށްލަން. އާދެ، ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުން ޙާފިޒުން ޓެސްޓުކޮށް، ޙާފިޒުންނަށް ސަނަދު ދީ ހަދާ. އެނގިވަޑައިގަންނަވާނެ ރަށްރަށުން މާލެ އައިސް، މާލޭގަ ތިބެ އެ ކިޔާދީ ސަނަދު ޙާޞިލް ކުރުމަކީ އެ ކުދިންނަށް ވަރަށް ބޮޑު ތަކްލީފަކަށް ވެފަ އޮންނަ ކަމެއް. ވަރަށް ބައިވަރު ފައިސާ ޚަރަދުވާ ކަމެއް. ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަން ބޭނުންވާ ކަމެއް. އެހެންވީމަ ސަރުކާރުން މިހާރު މިވަނީ ﷲ ގެ ވާކުފުޅާ އެކީގަ ފުވައްމުލަކު ސިޓީގަ އަދި އައްޑޫ ސިޓީގަ ޙާފިޒުން ޓެސްޓު ކުރާ ކޮމިޓީ އިފްތިތާޙުކޮށް އެ މަސައްކަތް ފަށާފަ. އާދެ، ޝައްކެއް ނެތް ގޮތުގަ މީ ކީރިތި ޤުރުއާނަށް ލޯބި ޖެހި، ކީރިތި ޤުރުއާން ހިތުދަސް ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ލުޔެއް ފަސޭހައެއް. އަދި ޝައްކެއް ނެތް މި މަސައްކަތް އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވުނީ، ޝައްކެއް ނެތް ގޮތުގަ އައްޑޫ ސިޓީގެ މޭޔަރު އަދި ފުވައްމުލަކު ސިޓީގެ މޭޔަރު މިކަމަށް ދެއްވި އަހައްމިއްޔަތުކަމުގެ ސަބަބުން އެބޭފުޅުން ދެއްވި އެއްބާރުލުން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށް، އެ ދެބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު މިރޭ ގްރެޖުއޭޓްވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވާ ޙާލު، ތިބޭފުޅުންގެ ސަމާލުކަމަށް ދެތިން ކަމެއް އަޅުގަނޑު ގެންނާނަން. އެނގިވަޑައިގަންނަވާނެ، ތިބޭފުޅުން މިއަދު ތިހިސާބަށް އާދެވިފަ ތި ތިއްބެވީ، ވަރަށް ބުރަ ބައެއް، ވަރަށް ބޮޑު ބައެއްގެ ގިނަގުނަ ޤުރުބާނީއެއްގެ ސަބަބުން. ތިބޭފުޅުން ތިހާ ހިސާބަށް ގެނައުމަށްޓަކާ، ތިބޭފުޅުންނަށް ޤުރުބާނީ، ވަރަށް ގިނަ ބައެއްގެ ޤުރުބާނީތަކެއް ވީ ކަން ތިބޭފުޅުން ހިތުގެ އަޑިން ޤަބޫލުކުރަން އެބަޖެހޭ. ތިބޭފުޅުންގެ ބެލެނިވެރިން، ތިބޭފުޅުންގެ މައިންބަފައިން ވީ ޤުރުބާނީ، ތިބޭފުޅުންގެ އަނބިން ވީ ޤުރުބާނީ، ތިބޭފުޅުންގެ ފިރިން ވީ ޤުރުބާނީ، ތިބޭފުޅުންގެ ދަރިން ވީ ޤުރުބާނީ، ތިބޭފުޅުންގެ މުދައްރިސުން އެ އުފުއްލެވި ބުރަޔާ އަދި އެބޭފުޅުން އެ ވީ ޤުރުބާނީ، މުއައްސަސާތަކުން އުފެއްލި ތަކްލީފާ ޤުރުބާނީ. މީ ތިބޭފުޅުންގެ ހިތުގަ އަބަދުވެސް ޝުކުރުވެރިކަމާއެކު ފާހަގަކުރަން ޖެހޭ ކަމެއް. އަދި ޝައްކެއް ނެތް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، މީސްތަކުންނަށް ޝުކުރު އަދާ ނުކުރާ މީހާ ﷲ އަށް ޝުކުރު އަދާ ނުކުރާނޭ ކަމަށް. އެހެންވީމަ މީސްތަކުންނަށް ޝުކުރު އަދާ ކުރަން އެބަޖެހޭ، ޝުކުރުވެރި ވާންޖެހޭ. ޝުކުރުވެރިކަމާއެކު އެކަންތައްތައް ބަލައިގަންނަން އެބަޖެހޭ. ދެވަނަ ކަމަކީ، ޝައްކެއް ނެތް ގޮތުގަ ތިބޭފުޅުން ތި ޙާޞިލް ކުރެއްވި ޢިލްމަކީ، އޭގެ ބޭނުން ހިފަން ޖެހޭ އެއްޗެއް. ކިޔަވައިގެން ތިބޭ މީހުންނާ ނުކިޔަވާ ނުވަތަ ޢާއްމު މީހުންނާ ތަފާތުތަކެއް ހުންނަންޖެހޭ. އުޅުމާ ސުލޫކުގަ، ބަސްމަގުގަ، އަދި މީހުންނާ މުޢާމަލާތް ކުރުމުގެ ތަފާތުތަކެއް ގެންގުޅެންޖެހޭ. ތިބޭފުޅުން ތި ޙާޞިލު ކުރި ޢިލްމުގެ ފައިދާ ތިބޭފުޅުންގެ އަމިއްލަ ނަފްސަށް ކުރަންޖެހޭ. އޭގެ ފައިދާ ތިބޭފުޅުންގެ ފެމިލީއަށް ކުރަން ޖެހޭނެ. ތިބޭފުޅުން އުޅޭ މުޖްތަމަޢަށް ކުރަން ޖެހޭނެ. ތިބޭފުޅުން އެ އުޅޭ ރަށަކަށް ކުރަން ޖެހޭނެ. އަދި ޤައުމަށް އޭގެ ފައިދާ ކުރަން ޖެހޭނެ. އެހެން ނޫން ކަމަށް ވަނީނަމަ، އަޅުގަނޑުމެން ޢިލްމު އުގެނި އެ ޙާޞިލު ކުރުމުގެ ބޭނުމެއް ނެތް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ، މީހުންގެ ތެރެއިން އެންމެ ރަނގަޅު މީހަކީ، އެއީ އެ މީހެއްގެ ފަރާތުން އެހެން މީހުންނަށް އެންމެ ބޮޑަށް މަންފާ ކުރާ މީހާއޭ. އަދިވެސް ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނަވާނެ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅެއް، މީހަކަށް މީހަކު މަގެއް ދައްކާފިކަމަށް ވަނީނަމަ، ރަނގަޅު ކަމަކަށް މަގެއް ދައްކާފިކަމަށް ވަނީނަމަ، އެ ކަން ކުރާ މީހެކޭ އެއްވަރަށް މަގު ދައްކާ މީހާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރުމަޔާ ސަވާބު ދެއްވައި. އެހެން އެނގޭ އެއްޗަކީ ކިޔެވި އެއްޗެއް އަމިއްލައަށް އުގެނޭ އިރު، ހަމަ އެ އެއްޗެއް އެހެން މީހުންނާ އެއްކޮށް ހިއްސާ ކުރަން ޖެހޭކަން، އުގަންނާ ދޭން ޖެހޭކަން. ތިންވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ތިބޭފުޅުންގެ ސަމާލުކަން ގެންނަން ބޭނުންވާ ކަމަކީ، ދިރިއުޅުމުގެ ދިމާވާނެ ވަރަށް ބައިވަރު ކަންތައްތައް. ކޮންމެ ކަމެއް ދިމާވި ކަމުގަ ވިޔަސް، އެ ކަމަކާ ދޭތެރޭގަ ވިސްނަން ޖެހޭނީ ރަނގަޅަށް، ހެޔޮކޮށް. ކަންކަމާ ދޭތެރޭގަ ޕޮޒިޓިވްކޮށް ވިސްނަން ޖެހޭނީ. ޕޮޒިޓިވްކޮށް ވިސްނާ ކަމަށް ވަނީ ނަމަ، ދިރިއުޅުން ފަސޭހަވާނެ. ޝައްކެއް ނެތް، އަޅުގަނޑުމެން ކުރިއަށް ދާއިރު ވަރަށް ބައިވަރު ކަންތައްތަކާ ކުރިމަތިލާން ޖެހޭނެ، ވަރަށް ބައިވަރު ގޮންޖެހުންތަކާ ކުރިމަތިލާން ޖެހޭނެ. ކޮންމެ ކަމެއް ދިމާވި ކަމުގަ ވިޔަސް، އެ ގޮންޖެހުމަކާ ކުރިމަތިލާން ޖެހޭނީ ރަނގަޅު ވިސްނުމާއެކީގަ، ޕޮޒިޓިވްކޮށް. ނެގެޓިވްކޮށް ވިސްނާ ކަމަށް ވަނީ ނަމަ، އެމީހެއްގެ ދިރިއުޅުން ވަރަށް އުނދަގޫވާނެ. އެހެންވީމަ، ﷲ އަށް މާޔޫސް ނުވެ، ދިރިއުޅުމާގެން ކުރިއަށް ދިޔުމަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވާނެ ކަންކަމާ ދޭތެރޭގަ ޕޮޒިޓިވްކޮށް ވިސްނާ ކަމަށް ވަނީނަމަ. އާދެ، އެހެންވީމަ މި އަޅުގަނޑު ހަމަ ތިބޭފުޅުންގެ ސަމާލުކަމަށް ގެންނަން ބޭނުންވި ދެތިން ކަމަކީ. އަދި އަޅުގަނޑުގެ ވާހަކަކޮޅު މިހާ ހިސާބުން ނިންމާލާނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ފުރުޞަތު ދެއްވިކަމަށްޓަކާ ޙަމްދުކުރާ ޙާލު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ބަރަކާތްލެއްވުމަށް އެދި ދުޢާ ކުރަމުން. އާދެ، އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަން އަދިވެސް އެއްފަހަރު އަޅުގަނޑު މި ފުރުޞަތުގަ ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ، ސަރުކާރުން އަޅުގަނޑުމެންގެ މި ކުރާ މަސައްކަތްތަކަށް ދެއްވާ އަހައްމިއްޔަތު، ދީނީ ކަންތައްތަކަށް ދެއްވާ ލަފަޔާ އިރުޝާދު. އާދެ، މިރޭ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ޖަލްސާ ޝަރަފް ކޮށްދެއްވުމަށް ވަޑައިގެން ދެއްވުން އެއީ އޭގެ އަލިގަދަ ހެއްކެއް. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ބަރަކާތްލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ، މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް. ދެން އޮތީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހީމް މުޙައްމަދު ޞާލިޙުގެ ވާހަކަފުޅު ދެއްކެވުން. ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހީމް މުޙައްމަދު ޞާލިޙު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމުގަ އިތުރު އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް، ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ، ދައުލަތުގެ ވަޒީރުން، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒު ހިންގެވުމާ ޙަވާލުވެ ހުންނެވި މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އިސްލާމިކް އެފެއާޒް އައްޝައިޚް އިލްޔާސް ޖަމާލް، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ކޯސްތަކުން ދަސްވެނިވި ދަރިވަރުން، ޙާޟިރު ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މި ޝަރަފްވެރި ރަސްމިއްޔާތުގަ ބައިވެރިވުމުގެ ފުރުޞަތު ލިބުނު ކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް ބޮޑަށް އުފާކުރަން. އަދި މި ރަސްމިއްޔާތުގަ ދެންމެ ދަސްވެނިވި ހުރިހާ ދަރިވަރުންނަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާ ކިޔުމަކީ އެއަށްވުރެ ބޮޑު އުފަލެއް އަޅުގަނޑަށް ލިބޭ ކަމެއް. އާދެ، ތިޔަ ބޭފުޅުން ދަސްވެނިވެ ވަޑައިގަތީ ވަރަށް މުހިއްމު ދާއިރާތަކުން. ޒަމާނުއްސުރެ އަޅުގަނޑުމެންގެ ތެރޭގަ އެންމެ ގަދަރު ކުރެވޭ ދެ ދާއިރާއިން. ޤުރުއާން ކިޔަވާ ދެއްވާ މުދައްރިސުންނާ، މިސްކިތްތަކުގެ މުދިމުންނާ އިމާމުންނަކީ، ކާބަފައިންގެ ޒަމާނުން ފެށިގެން، މުޖްތަމަޢުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރަމުން އައި ބައެއް. ރަށު ފެންވަރުގަ ކަންކަން ރާވާ ހިންގާއިރު، އެމީހުންގެ ލަފަޔާ އިރުޝާދު ހޯދާ، މުޅި މުޖްތަމަޢު އެމީހުންގެ ބަސް ގަބޫލު ކުރޭ. އޭރު އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް މަތީ ދަރަޖައަކަށް އެ އިޚްތިޔާރު އޮތް. މުޖްތަމަޢުގަ ޞުލްޙަޔާ ހަމަޖެހުން އޮތް. އޭރު ދިވެހިން އުޅެމުން އައީ އެކަކު އަނެކަކަށް އަޅާލާ، އޯގާތެރިވެ، އެހީތެރިވާ އެއް ޢާއިލާއެއްގެ ގޮތުގަ. މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް އެ އާދަތައް އެބަ ބޭނުންވޭ. އެ އަޚްލާޤު އަޅުގަނޑުމެންނަށް އެބަ ބޭނުންވޭ. އެ ހަމަޖެހުމާ، އެ އުފާވެރިކަން އަލުން އަނބުރާ އެބަ ގެންނަން ޖެހޭ. އެކަން ކުރުމުގަ ތިޔަ ބޭފުޅުންނަށް ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ތަޖުވީދު މަގުން ޤުރުއާން ކިޔަވަން ދަސްކޮށް، ޤުރުއާން ހިތުދަސްކުރުމަކީ ވަރަށް ބޭނުންތެރި ކަމެއް. ރީތި ރާގުތަކާ ތަޖުވީދު މަގުން ޤުރުއާން ކިޔެވުމަކީ އަޑުއަހާ މީހުންގެ ހިތްތަކަށް ވަރަށް ބޮޑު ފިނިކަމެއް ލިއްބައިދޭ ކަމެއް. އަދި އެއީ ދަރުމަޔާ ސަވާބުވެސް އިތުރުވާނެ ކަމެއް. ހަމަ އެއާއެކު ކީރިތި ޤުރުއާނުން ހިފޭނެ އެއަށްވުރެ މާ ގިނަ ބޭނުންތައް ހުންނާނެކަން އަޅުގަނޑަށް ޔަގީން. އެ ބޭނުންތައް އަޅުގަނޑުމެންނަށް ހިފޭނީ އަޅުގަނޑުމެންގެ ޢަމަލީ ދިރިއުޅުމުގަ ކީރިތި ޤުރުއާން ތަންފީޒު ކުރަން ދަސްކޮށްގެން. އާދެ، އެއީ ކީރިތި ޤުރުއާނުގެ އަޚްލާޤު އުނގެނި ދަސްކުރުން. އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި މައްސަލަތަކަށް ކީރިތި ޤުރުއާނުގެ އަޚްލާޤުން ޙައްލު ލިބެން އެބަހުރި. އަޅުގަނޑުމެންގެ ތެރެއިން މަދު ބަޔަކު ގެންގުޅޭ ހަރުކަށި ފިކުރަކީ އިސްލާމީ ތަރުބަވީ އަޚްލާޤު ދަންނަ އެއްޗެއް ނޫން. އަޅުގަނޑުމެންނަށް އިސްލާމް ދީނުން ފެންނަން އޮތީ އިޖުތިމާޢީ ޢަދާލަތާ ހަމަހަމަކަމާ މެދުމިނުގެ އެންމެ މަތިވެރި އުޞޫލުތައް. ބައިބައިވުމާ ވަކިވަކިވުމެއް ނޫން. އިސްލާމީ އަޚްލާޤު ދަޢުވަތު ދެނީ އޯގާތެރިކަމާ ލޯތްބާއެކު އެކުވެރިވެ އެއްބައެއްގެ ގޮތުގަ އުޅުމަށް. އާދެ، އަޅުގަނޑުމެންގެ އިސްލާމް ޓީޗަރުން ވިދާޅުވާ ގޮތުން، ކީރިތި ޤުރުއާނުގެ ޢިލްމަކީ ވަރަށް ތަނަވަސް ދާއިރާއަކަށް ފެތުރިފައިވާ އެއްޗެއް. ނަމަވެސް، އެ ޢިލްމުތަކުގެ ބޭނުން ހިފޭ ތަނެއް އަޅުގަނޑުމެން ތެރެއަކުންނެއް ނުފެނޭ. އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ، ޤުރުއާން ޓީޗަރުންނާ، ޙާފިޒުންނާ، އިމާމުން އުފެއްދުމަށްވުރެ، ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ދައުރު މާ ފުޅާ ވާންވެއްޖެ. އޭގެ ތެރެއިން އެންމެ މުހިއްމު ކަމަކީ، ކީރިތި ޤުރުއާނުގެ ޢިލްމުތައް ފެތުރުން. ޤުރުއާނުގެ ޢިލްމީ ކަންޒުން އަޅުގަނޑުމެންގެ ސިކުނޑިތައް މުއްސަނދިވެގެން ދާނީ، ކީރިތި ޤުރުއާނުގެ ޢިލްމީ ދިރާސާތައް ކޮށްގެން. މިޒަމާނުގެ ޢިލްމީ ހޯދުންތައްވެސް ކީރިތި ޤުރުއާނުގެ ޢިލްމީ ހަގީގަތްތަކުން އިތުރު ފުރިހަމަވެގެން ދާނެކަން ޔަގީން. އެހެންވީމާ، އަޅުގަނޑަށް ވިސްނޭ ގޮތުގަ، މި މަރުކަޒުގެ ދައުރު މާ ބޮޑަށް އެބަ ފުޅާވާންޖެހޭ. ޤުރުއާނާ ބެހޭ މަރުކަޒެއް ހުރުމުގެ ހަގީގީ ފައިދާ ލިބޭނީ އޭރުން. މި ސަރުކާރުން އިރާދަކުރެއްވިއްޔާ، ޤުރުއާނާ ބެހޭ މަރުކަޒު މިއަށްވުރެ ފުޅާކޮށް، ދީނީ ޢިލްމު ރާއްޖޭގަ ފެތުރުމަށް ކުރަންޖެހޭ ހުރިހާ ކަމެއްގަ އެހީތެރިވެދޭނެ ކަމުގެ ޔަގީންކަން މިރޭ އަޅުގަނޑު ތިބޭފުޅުންނަށް އަރުވަން. މިރޭ ދަސްވެނިވި ޤުރުއާން މުދައްރިސުންނާ އިމާމުން ވެސް އެބޭފުޅުންގެ ޢަމަލީ މަސައްކަތުގަ އިސްކަން ދެއްވަންވީ، އެބޭފުޅުން އެ އުނގެނިވަޑައިގެންނެވި އެއްޗެއް ޢަމަލީ ދިރިއުޅުއްވުމުގަ ތަންފީޒު ކުރެއްވުމަށް. ހަމައެއާއެކު، އެހެން މީހުންނަށް އެކަންކަން ދަސްކޮށްދެއްވާ، ޤުރުއާނުގެ ތަރުބަވީ އަޚްލާޤުގެ މަތީގަ ދެމިތިބުމަށް ބާރު އެޅުއްވުމަށް. މިކަމުގަ ޤުރުއާން މުދައްރިސުންގެ ދައުރު ވަކިން ބޮޑުކަމުގަ އަޅުގަނޑު ދެކެން. އެބޭފުޅުންނަކީ އަޅުގަނޑުމެންގެ ތެރެއިން ކުދިންތަކަށް އުނގަންނާ ދެންނެވުމުގެ ޒިންމާ އަދާ ކުރައްވާނެ ބޭފުޅުން. އެބޭފުޅުން ޤުރުއާން ކިޔާ ދެއްވާއިރު، އެބޭފުޅުންގެ އަޚްލާޤުވެސް ހުންނަން ވާނީ ކީރިތި ޤުރުއާނުގެ އަޚްލާޤީ އިމުގެ ތެރޭގަ ކަމަށް އަޅުގަނޑު ދެކެން. އާދެ، ކުރިން ވެސް ދެންނެވި ފަދައިން، ދީނީ ޢިލްމު، ޤުރުއާން ޢިލްމު، ރާއްޖޭގަ މިހާރަށްވުރެ ބޮޑަށް ފެތުރުމަށް މި ސަރުކާރުން އިސްކަންދޭނެ. ޖަޒީރާ ތަރައްގީގެ އެންމެ މައި ތަނބަކީ، ރާއްޖޭގަ މިހާރަށްވުރެ ބޮޑަށް ދީނީ ޢިލްމު އުނގަންނާދިން ފެތުރުން. މިގޮތުން މިހާރުވެސް އިތުރު ކަންތައްތަކެއް އަޅުމެން ކުރަމުން އެބަ ގެންދަން. އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރު ފެށިގެން އަންނައިރުގަ، ޙާފިޒުކަން ކިޔަވަން ބޭނުންވާ ދަރިވަރުންގެ ތެރެއިން އަމިއްލަ ރަށުން ބޭރުގަ ކިޔަވާ ދަރިވަރުންނަށް ބޭނުންވާ ކޯސް ފުރިހަމަ ކުރުމަށް ބޭނުންވާ އެމީހުންގެ ދިރިއުޅުމުގެ ޚަރަދުތައް އިރާދަކުރެއްވިއްޔާ ސަރުކާރުން ހަމަޖައްސާދޭނަން. އާދެ، އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަމުން މިރޭ ދަސްވެނިވި ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު ވަރަށް އިޚްލާޞްތެރި މަރުޙަބާއެއް ދަންނަވާ ތަހުނިޔާ އަދާކުރަން. ތިޔަ ބޭފުޅުންނަކީ މުޖްތަމަޢަށް ހުރި ނަމޫނާ ބޭފުޅުންތަކެއް ކަމުގަ ވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަޅުގަނޑު ދުޢާއަކީ އިސްލާމް ދީނުގެ ޞައްޙަ ޢަޤީދާގެ މަތީގަ އަޅުގަނޑުމެންގެ ހިތްތައް ސާބިތުކުރުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވުން. އަޅުގަނޑުމެންގެ މެދުގަ ޞުލްޙަވެރިކަމާ، އަމާންކަމާ، ހަމަޖެހުން ދަމަހައްޓަވާ، ތަނަވަސްކަމާ، ބާއްޖަވެރިކަން އަޅުގަނޑުމެން އެންމެންނަށް މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. ދެން އޮތީ ދަސްވެނިވި ދަރިވަރުންނަށް ސަނަދު ދިނުން. މި ރަސްމިއްޔާތުގަ ދަސްވެނިވާ ދަރިވަރުންނަށް ތަރުހީބު ދެއްވުމުގެ ގޮތުން އަތްތިލަބަޑި ޖައްސަވާނީ ކޮންމެ ބައެއް ނިމުމުން ޖަމާޢީ ގޮތެއްގަ. މި ދަންނަވާލަނީ ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުން ޤުރުއާން މުދައްރިސްކަމުގެ ޑިޕްލޮމާ ކޯސް ނިންމާ ދަސްވެނިވެފައިވާ ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް ސެޓްފިކެޓް ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގެ ޗީފް އޮފް ސްޓާފް އަލްއުސްތާޛް ޢަލީ ޒާހިރުގެ އަރިހުން. އަލްއުސްތާޛް ޢަލީ ޒާހިރު. އަރިހުގަ ވަޑައިގަންނަވާނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ޑެޕިއުޓީ މިނިސްޓަރ އަލްއުސްތާޛް ޙުސެން ޝަރީފް. ޢަބްދުލް ޢަލީމް ޙުސައިން. ޢާއިޝަތު ޙުސައިން. އާމިނަތު ނާހިދާ. އާމިނަތު ސުވާދު. އަނޫޝާ ޢަބްދުލް މަޖީދު. އާސިމާ އަޙްމަދު. ފާތިމަތު ރާޝިޔާ. މާޖިދާ އިބްރާހީމް. މަރިޔަމް ދީދީ. މަރިޔަމް ޝަފީޤާ ޢަބްދުﷲ. މަރިޔަމް ޝިޔާމާ. މުޙައްމަދު ފިކްރީ. ރާބިޔާ އިބްރާހީމްފުޅު. ސަންފާ ޒިޔާދާ އިސްމާއީލް. ޝަބާނާ ޢަބްދުލް ލަތީފް. ޝީޒާ މުޙައްމަދު. ޝިޔާމާ އިބްރާހީމް. ޝުކުރިއްޔާ، ޗީފް އޮފް ސްޓާފް. ދެން މި ދަންނަވާލަނީ، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުން ޤުރުއާން މުދައްރިސްކަމުގެ ޑިގްރީ ކޯސް ނިންމާ ދަސްވެނިވެފައިވާ ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް ސެޓްފިކެޓް ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އައިޝަތު ޢަލީގެ އަރިހުން. ޑޮކްޓަރ އައިޝަތު ޢަލީ އަރިހުގަ ވަޑައިގަންނަވާނީ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ސީނިއާ އެގްޒެކެޓިވް ޑިރެކްޓަރ އިބްރާހީމް ރާފިޢު. އަފީފާ އަފީފް. އަޙްމަދު ރާޝިދު. އާމިނަތު ޙަސަން. ފާތިމަތު ނާޝިޔާ. ފާތިމަތު ރަޝީދާ. ލަތީފާ ޢަބްދުލް ލަތީފް. އާމިނަތު ޝާޒްލީ. އާލިމާ ގާސިމްފުޅު. އާދިޔާ ޚާލިދު. އާއިޝަތު ޚާލިދު. އާއިޝަތު ރަފިއްޔާ. އާމިނަތު އާދަމް. އާމިނަތު ރަމީޒާ. ފާތިމަތު ޢަބްދުﷲ. ފާތިމަތު މޫސާ. ފާތިމަތު ޒުލްފާ އިބްރާހީމް. ޙައްވާ ޝަޒްލާ ފުއާދު. އިނާޔާ ޙުސައިން. މަރިޔަމް ސަދުނާ. މަރިޔަމް ޝަކީލާ. މަރިޔަމް ޒިމްނާ ޢަބްދުﷲ. މައުސޫމާ ޢަބްދުﷲ. ޝަފީޤާ ޢަބްދުލް ޤާދިރު. ޝާހީނާ އިބްރާހިމް ދީދީ. ޝަރްމީލާ ދާވޫދު. ޝުކުރިއްޔާ ޑޮކްޓަރ އައިޝަތު ޢަލީ. ދެން ހުރި ސެޓްފިކެޓްތައް ބައްސަވާ ދެއްވުމަށް އެދި މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން ޑޮކްޓަރ އިބްރާހިމް ޙަސަންގެ އަރިހުން. އަރިހުގަ ވަޑައިގަންނަވާނީ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ޑިރެކްޓަރ އަލްފާޟިލް އިބްރާހިމް ޢަބްދުލް ކަރީމް. ޝަޒިއްޔާ މުޙައްމަދު. ޝީޒާ ވަޙީދު. ސިޔާދާ ޙަބީބް. ޒާހިދާ ޢަލީ. ޢާއިޝަތު ޢަބްދުއްރަޙްމާން. ޢާއިޝަތު އަހުމީމާ. ޢާއިޝަތު ފަތުޙިއްޔާ. ޢާއިޝަތު ޙަސަން ދީދީ. ޢާއިޝަތު ޙުސައިން. ޢާއިޝަތު ޞަފޫރާ. ޢާއިޝަތު ޒަކަރިއްޔާ. އާމިނަތު ޖީހާން. އާމިނަތު ޒާހިޔާ. އާމިނަތު ޒުހުރީ. އާޝިފާ މުޞްޠަފާ. އާސިފާ އިބްރާހިމް ދީދީ. އާސިމާ ޙަސަން. ފަރްޒާނާ ރަމީޒް. ފާޠިމަތު އާލިޔާ ޢަލީ. ފާޠިމަތު ނާފިޒާ އިސްމާޢީލް. ޙައްވާ ފިރާޝާ. މާޝާ ޢަބްދުލް ޣަނީ. ނަސްރީނާ ޝިހާބް. ޝާހިދާ އަންވަރު. ޝަމްވީލާ ޢަބްދުލް ޢަޒީޒް. ޝަނީޒާ ޖަމާލް. އާމިނަތު ސުނީތާ. ޝުކުރިއްޔާ، މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން. ދެން މި ދަންނަވާލަނީ ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުން އިމާމްކަމުގެ ޑިގްރީ ކޯސް ފުރިހަމަކޮށް ދަސްވެނިވެފައިވާ ދަރިވަރުންގެ ނަންތައް. މި ދަރިވަރުންނަށް ސެޓްފިކެޓް ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީގެ އަރިހުން. އަރިހުގަ ވަޑައިގަންނަވާނީ ސީނިއާ އެގްޒެކެޓިވް ޑިރެކްޓަރ އިބްރާހިމް ރާފިޢު. އާދަމް ޝިހާދް އިބްރާހީމް. އަޙްމަދު އާމިރު. ޢަލީ ޝިޔާޒް. ފަޒީލް ސައީދު. މުޙައްމަދު ޝިފާޒް. ޢަލީ އިބްރާހިމް ދީދީ. ޝުކުރިއްޔާ ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ. ދެން އޮތީ ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒު ހިންގެވުމާ ހަވާލުވެ ހުންނެވި މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އިސްލާމިކް އެފެއާޒް އައްޝައިޚް އިލްޔާސް ޖަމާލް. އައްޝައިޚް އިލްޔާސް ޖަމާލް. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. މި އުފާވެރި ޙަފްލާގެ ޝަރަފްވެރި މެހްމާން، ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އޮނަރަބަލް އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް، މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ، ދައުލަތުގެ ވަޒީރުން، ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ އަޅުގަނޑުގެ އެކުވެރި ވެރިން، އަދި ހިންގުންތެރިން، އަދި ލޭފަވެތި ދަސްވެނިން، އަހުރަވެތި މުދައްރިސުންނާ މުދައްރިސާއިން، ޢިއްޒަތްތެރި ޙާޟިރީން، މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން އައްސަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ދިވެހި ރައްޔިތުންނާ ދިވެހި ރައްޔިތުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ހަގީގަތުގަ އަޅުގަނޑުގެ ވާހަކަ އަޅުގަނޑު ބައްޓަން ކުރަން އުޅުނީ މުޅިން އެހެން ގޮތަކަށް. އެހެން ނަމަވެސް، މިރޭގެ މި ރަސްމިއްޔާތުގަ އަޅުގަނޑުމެންގެ ލޮބުވެތި ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްކެވި ވާހަކަފުޅުން އަދި ދެއްވި އުފާވެރި މެސެޖްތަކުން އަޅުގަނޑުގެ ހިތަށް އެރި، އަޅުގަނޑުގެ ވާހަކަ މުޅިން ފޯކަސް ކުރާނީ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅަށޭ. އާދެ، ރައީސް ވިދާޅުވީ، މި ކީރިތި ޤުރުއާންގެ އަޚްލާޤްގެ ވާހަކަ. އަޅުގަނޑުމެން ބޭނުން ވެފަ މިވަނީ ކީރިތި ޤުރުއާންގެ އަޚްލާޤަށޭ. މާތް މަތިވެރި އަޚްލާޤެކޭ މި ކީރިތި ޤުރުއާންގަ ވަނީ. އާދެ، މި އަޚްލާޤުން އެންމެ ރީތި އަޚްލާޤް ލިބިވަޑައިގެން ހުންނެވީ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނުގެ އަޚްލާޤް މި ކީރިތި ޤުރުއާންގަ ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، "وإنك لعلى خلق عظيم." އަދި ކަލޭގެފާނު ވަނީ މަތިވެރިވެގެންވާ ޚުލްޤުފުޅެއްގެ މަތީގައި. އެކަލޭގެފާނުގެ އެ ޚުލްޤާ ބެހޭގޮތުން ޢާއިޝަތުގެފާނާ ސުވާލު ދެންނެވުނީމާ ވިދާޅުވަނީ، "كان خلقه القرآن." އެކަލޭގެފާނުގެ ޚުލްޤުފުޅަކީ ޤުރުއާނޭ. އެހެން ރިވާޔަތެއްގަ އެކަލޭގެފާނުގެ ޚުލްޤުފުޅާ ބެހޭގޮތުން ވިދާޅުވަނީ، كان قرآنا يمشي عليه، އެކަލޭގެފާނަކީ ހުރި ގޮތަށް ހުންނެވި ޤުރްއާނެކޭ، އެ ޤުރްއާން މަތީގަ ހިންގަވާފަ ވަޑައިގަންނަވަނީ. ސުބްޙާނަﷲ. މާތް މަތިވެރި އަޚްލާޤެއްގެ ބޭކަލެއް. އެ އަޚްލާޤުގެ ސަބަބުން މީހުންގެ ހިތްތައް ފަތަޙަ ކުރެއްވި، ކަތިލެއްވި، އިސްލާމް ދީނަށް ފައުޖު ފައުޖަށް މީސްތަކުން ވަދެގެން ދިޔައީ. ރަޙުމް ކުރުމާ، އޯގާތެރިވުމާ، މަޑުމޮޅިވުމާ، އަދި ކޮބައިތޯ ޓޮލެރެންސް، ސަމާޙަތު، އެހެން ދީންތަކުގެ މީހުންނާ މުޢާމަލާތް ކުރާނެ ގޮތް. ތިމާޔާ ދެބަސްވެއްޖެ ކަމުގަ ވާނަމަ، އެ ދެބަސްވާ މީހާ އެކުގައިވެސް މުޢާމަލާތް ކުރާނެ ރީތި އަދަބު. މި ހުރިހާ ރީތި ސިފަތަކަކުން ޒީނަތްތެރި ވަޑައިގެން ހުންނެވި ބޭކަލެއް. އެހެންވެގެން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، إنما بعثت لأتمم مكارم الأخلاق. ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނު ވަޑައިގެންނެވީ މަތިވެރި މާތް އަޚްލާޤު ފުރިހަމަ ކޮށްދެއްވުމަށްޓަކައި. އެހެންވެ އެކަލޭގެފާނު އެ ޚުލްޤުފުޅު މީސްތަކުންނަށް ބަޔާންކޮށްދެއްވާ، އެ އުނގަންނަވާދެއްވާ، އެ ފޯރުކޮށްދެއްވުމަށްޓަކާ ވަޑައިގެންނެވި. އެހެންވެގެން ޢިލްމުވެރިން ވިދާޅުވަނީ މުޅި އިސްލާމް ދީނަކީ އަޚްލާޤެއް. މި ޙަދީޘުން އެބަ ދޭހަވޭ، އެކަލޭގެފާނު ވަޑައިގެންނެވީ އަޚްލާޤު ފުރިހަމަކޮށްދެއްވާށޭ. އެހެންކަމުގަ މުޅި އިސްލާމް ދީނަކީ އަޚްލާޤެއް. އަޅުކަން ކުރުން ވެސް އަޚްލާޤެއް އިނގޭތޯ. އަޅާޔާ އޭނާގެ ވެރި ރައްބާ ދެމެދުގަވާ އަޚްލާޤު. އޭނާ ދެކެން ޖެހޭ ގޮތް ޢަޤީދާ. އެހެން އަޚްލާޤު. ޝަރީޢަތުގެ ހެރަ ޙުކުމްތައް، މުޢާމަލާތު، މި އިންސާނުން ދޭދޭ ފަރުދުންގެ ދެމެދުގަ އޮންނަން ޖެހޭ އަޚްލާޤު. އެހެންވެ މުޅި އިސްލާމް ދީނަކީ އަޚްލާޤު. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ، ޤުރްއާނާ ބެހޭ މަރުކަޒުގެ ޒިންމާއެއްގެ ގޮތުގަ ޤައުމީ ބޮޑު ކެމްޕޭނެއް، އަޚްލާޤުލް ޤުރްއާން، ޤުރްއާނުގެ އަޚްލާޤުން، ހަރުކަށި ޙައްދު ފަހަނައަޅާފައިވާ ފިކުރުތަކުން އަޅުގަނޑުމެންގެ ދިވެހި އަޚުންނާ އުޚްތުން ސަލާމަތްކޮށް، މި ޤުރްއާނުގަވާ ރީތި ސިފަތައް އަށަގެންނެވުމަށްޓަކާ މަސައްކަތް ކުރުމުގެ ޒިންމާ އަޅުގަނޑުމެން އުފުލާނެ ކަމުގެ އުފާވެރިކަމުގެ ޚަބަރު އަޅުގަނޑުމެން ރައީސަށް ދޭން. އާދެ، އެމަނިކުފާނުގެ މިރޭގެ ވާހަކަފުޅުގަ ދެން ވިދާޅުވީ، ޤުރްއާނާ ބެހޭ މަރުކަޒުގެ މަސައްކަތް ހަމައެކަނި ޤުރްއާން މުދައްރިސުން އުފެއްދުން، ޤުރްއާން ތަޖްވީދު މަގުން އުނގަންނާދިނުން މަސައްކަތް، އަދި ޤުރްއާން ދަސްކޮށްދިނުން މި މަސައްކަތަށްވުރެ ފުޅާވާން ޖެހޭ. އެއީ ޤުރްއާންގެ ޢިލްމެއް. ވަރަށް މުހިއްމު މެސެޖެއް އެ ދެއްވީ. އަޅުގަނޑުމެން ވިސްނާލާ ތަދައްބުރުކޮށް ފިކުރު ކުރަން ޖެހޭ ކަމެއް. އާދެ، ހަގީގަތުގައިވެސް މި ޤުރްއާނަކީ މީ ޢިލްމުން ފުރިގެންވާ ކަނޑެއް. އޭގެ ފުންމިނެއް ނޭނގޭ، އޭގެ ސާހިލެއް އައްސޭރިއެއް ނުވާ ފުން ކަނޑެއް. ދުނިޔަވީ އެކި އެކި ހަގީގަތްތައްވެސް އަދި މުޢުޖިޒާތްތައްވެސް މި ކީރިތި ޤުރްއާނުގަވޭ. ފަސްބައިކުޅަ އެއްބަޔަކީ ޢިލްމީ ޙަޤީޤަތްތައް. މި ޤުރްއާނުގަ ހަމައެކަނި ފަލަކީ ޢިލްމަށް ވެސް 150އަށްވުރެ ގިނަ އާޔަތްތައް އައިސްފަވޭ. އެހެންކަމުގަ ވާނަމަ، ރައީސް ވިދާޅުވި ފަދައިން ޤުރްއާނަށް ޚިދުމަތްކުރުމަކީ ހަމައެކަނި ޤުރްއާން އުނގަންނާދިނުން އެކަންޏެއް ނޫން، މި ޤުރްއާނުގަ ވާ ޢިލްމު ފެތުރުމަށްޓަކާ މަސައްކަތްކުރުން. އާދެ، އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑު އެ މެސެޖް ވެސް ހަމަ ތިޔަ އަރިސްތަކަށް އަރުވަން. ރައީސް އެ ދެންނެވި ފަދައިން އަޅުގަނޑުމެން އިރާދަކުރާ މިހާރު ފަރުމާ ކުރަމުން މިދަނީ ފަލަކީ ޢިލްމުން މަތި ޢިލްމު ޙާޞިލް ކުރެވޭނެ. އަދި ހަމަ އެއާއެކުގަ އިޢުޖާޒުލް ޤުރްއާން، ޤުރްއާނުގަ ހުރި މުޢުޖިޒާތްތައް އޭގަ ޑިގްރީއާ ހަމަޔަށް ކިޔެވޭނެ ގޮތް ހެދުން އަޅުގަނޑުމެން މިހާރު މަދި މަސައްކަތް ފަށާފަވަނީ. އެހެންވީމަ، ޤުރްއާނަކީ ހަގީގަތުގައި އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ހުރިހާ ކަމެއްގެ ޙައްލު. ރައީސް ކުރިން ވެސް ވާހަކަފުޅުގަ ދެންނެވި ފަދައިން ޒަމާނުއްސުރެ ދިވެހިން އެންމެ ބޮޑަށް އިޙްތިރާމް ކުރާ، ޤަދަރު ކުރާ، ޤުރްއާން މުދައްރިސުންނާ ޤުރްއާނަށް ދެ ނަމާދު ދޭތެރޭގަ ޤުރްއާން ނުކިޔެވޭ ގެއެއް ރާއްޖޭގަ މަދުވާނެ. އަޅުގަނޑު ދަންނަވާނެ އެ ޤުރްއާނަށް ލޯބި ކުރުމުގެ ނަތީޖާއެއްގެ ގޮތުން ދިވެހިރާއްޖޭގަ މިއޮތް ހަމަހަމަކަމާ، އަމަން އަމާންކަމާ، މަސަލަސްކަމާ މި ހުރިހާ ކަމެއް އޮތީ. މާގިނަ ޢިލްމުވެރިންނެއް، މާގިނަ ދީނީ ޢިލްމުވެރިންނެއް ރާއްޖޭގެ އެ ޒަމާނަކު ނެތް. އެހެންނަމަވެސް އެންމެންނަކީ ޤުރްއާން އެމީހުންގެ ހިތްތަކުގަ ވާ މީހުން. ނަތީޖާއެއްގެ ގޮތުން އިސްލާމް ދީނަށް ލޯބިކުރޭ ޢަޤީދާ ވަރުގަދަވެގެން ދިޔަ. އާދެ، އެހެން ވެގެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، العبد الذي ليس في قلبه شيء من القرآن أو في جوفه شيء من القرآن كالبيت الخرب. އެމީހެއްގެ ހިތުގަ ޤުރުއާނު މިންވަރެއް ނުވާ މީހާގެ މިސާލަކީ ވީރާނާވެފައިވާ ގެއެއްގެ މިސާލެއް. ވީރާނާވެފައިވާ ގެއެއްގެ ތެރޭގަ ހުންނާނެ ކޯއްޗެއްތޯ؟ އެތާ ތެރޭގަ ހުންނާނީ ހަމަ ބިރުވެރި އެއްޗެހިތަކެއް. އަދި އެތާނގަ ހުންނާނީ މި މަކުނުވާ، މީދާ، އެނޫން ވެސް އިންސާނުން ބިރުގަންނަ ޒާތުގެ އެއްޗެއް. އެހެންވީމަ މީހާގެ ހިތުގަ މި ޤުރުއާނު މިންވަރެއް ނެތްކަމުގަ ވާނަމަ، ދެން އަޅުގަނޑުމެންނަށް ފެންނާނެ އޮއިސެއްލެއް ވައިސެއްލެއް އުޅޭ ތަން، އެ ގޯޅިން މި ގޯޅިން އުޅޭ ތަން. އެހެންވީމަ މި ޖެހެނީ މި ޤުރުއާން އުނގަންނައިދޭން. ހިތްތަކަށް، އަޅުގަނޑުމެންގެ ދަރިންގެ ހިތްތަކަށް މި ޤުރުއާން އަޅައިދޭން. އޭގެ ސަބަބުން މި ޤުރުއާން މަގު ދައްކައިދެނީ އެ ދަރިންނަށް ރިވެތިވެގެންވާ މަގު. މުޅި ޤައުމަށްވެސް ދައްކައިދެނީ ރިވެތިވެގެންވާ މަގު. އެހެންވެގެން ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، إن هذا القرآن يهدي للتي هي أقوم. ހަމަކަށަވަރުން މި ޤުރުއާން މަގު ދައްކައިދެނީ އެންމެ ސީދާވެގެންވާ ތެދުމަގަށޭ. ޤުރުއާން، އެ ޤުރުއާނަކީ އެ ތިލާވަތު ކުރުމުން އަޅުގަނޑުމެންނަށް ހިތްތަކަށް ހިތްހަމަޖެހުން ލިއްބައިދޭ. ألا بذكر الله تطمئن القلوب. ޤުރުއާނަކީ އެ ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް ޝިފާވާ، މުއުމިން އަޅުތަކުންނަށް ރަޙްމަތެއްވާ ޤުރުއާން. وننزل من القرآن ما هو شفاء ورحمة للمؤمنين. ޤުރުއާނަކީ އެ ޤުރުއާން ތިލާވަތު ކުރުމުން އަޅުގަނޑުމެންގެ އީމާންކަން އިތުރުވެ އާރޯވެ ތާޒާވެގެންދާ ޤުރުއާން. وإذا تليت عليهم آياته زادتهم إيمانا. މިހެން ގޮސް ޤުރުއާނުގެ މަތިވެރިކަމުގެ ވާހަކަ އަޅުގަނޑުމެން ދެއްކިދާނެ. މިރެޔަކީ ދަރުސް އޮތް ރެއެއް ނޫން. އެހެންނަމަވެސް ޤުރުއާނުގެ މަރުކަޒުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް މުހިންމީ. އެހެންވީމަ، މި ޤުރުއާނަކީ އަޅުގަނޑުމެންގެ ހުރިހާ ޙައްލު ކަމަށް ވާތީވެ، މި ޤުރުއާނަށް ޚިދުމަތްކުރާ ތަނެއް ހުރުމަކީ އިސްލާމީ ޤައުމެއްގަ މުހިންމު ތަނަކަށް ވާނެތީ، އަދި ޤުރުއާނުގެ މަރުކަޒަކީ އެއީ އިސްލާމީ ދައުލަތެއްގެ އެންމެ އަލިގަދަ ވޮށްކަމުގަ ވާން ޖެހޭނެ ކަމަށް ދެކޭތީވެ، އެކަމަށް އީމާން ވާތީވެ، ކުރީގެ ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒު 2000 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގަ އުފެއްދެވި. އާދެ، އަޅުގަނޑުމެންގެ މިނިސްޓަރުވެސް ފާހަގަކުރެއްވި ފަދައިން، من لا يشكر الناس لا يشكر الله، މީސްތަކުންނަށް ޝުކުރު އަދާ ނުކުރާ މީހަކު ﷲ އަށް ޝުކުރު ނުކުރާ. ހަގީގަތުގަވެސް މި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ޙަފްލާއެއްގަ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމްގެ ވާހަކަ ގެނައުން މުހިއްމު. އެއީ، މިނިސްޓަރުގެ ވާހަކަފުޅުގަވެސް ގެންނެވި، من سن في الإسلام سنة حسنة فله أجرها وأجر من عمل بها إلى يوم القيامة. އިސްލާމް ދީނުގަ ހެޔޮކަމަކަށް މަގުދައްކައިފި މީހާ، އެމީހާޔަށް އެ ހެޔޮކަން ކުރި މީހާގެ ސަވާބާ، އަދި އެއަށްފަހުގަ އެ ހެޔޮކަމުގެ ސަވާބާ، އެ ހެޔޮކަން ކުރަމުންދާ އެންމެންގެ ސަވާބު ޤިޔާމަތާ ޖެހެންދެން އޭނާ ލިބި ލިބި ހުންނާނެ. ތަޞައްވުރު ކޮށްލައްވާ. މިރޭ މި ދަސްވެނިން އެ އުނގެނިގެން އުނގަންނާދޭ އެއްޗެއް. ކިތައް ފަހަރު އަލްފާތިޙާ ކިޔަވާންތޯ، ކިތައް ފަހަރު ޤުރުއާން ކިޔަވާންތޯ. އަޅުގަނޑު މި ޙަދީޘްގެ މައްޗަށް ބަލާލާ ކަމުގަ ވާނަމަ، މިކަން ފައްޓުވާ ދެއްވި، މި އޮށް އިންދަވާ ދެއްވި ރައީސް މައުމޫނަށް ސަވާބާ ދަރުމަ ލިބި ލިބި ހުންނާނެ ނޫންތޯ. އަޅުގަނޑު ހިތަށްވެސް ނާރާނެ ސަވާބާ ދަރުމަ މި އަންނާނެ ގޮތް. ދެން ބައްލަވާ މި މުއައްސަސާގަ އުނގަންނާދެއްވާ މުދައްރިސުންނަށް ލިބޭނެ ސަވާބާ ދަރުމަ. އެހެންވީމަ، މި މުއައްސަސާއަކީ އަޅުގަނޑުމެން އެއްގޮތަކަށް ވެސް އިހުމާލު ކުރެވިގެން ވާނެ މުއައްސަސާއެއް ނޫން. އެހެންވެގެން، މި މުއައްސަސާ އުފެއްދެވުމަށްޓަކާ އެކަމަށް ޤާބިލް އެކަށޭނެ މީހަކު އަންނަންދެންހެން އަޅުގަނޑަށް ހީވަނީ ލަސްކޮށްލެއްވި. ކޮންމެއަކަސް ޑޮކްޓަރ ޢަބްދުލް މަޖީދު ޢަބްދުލް ބާރީ ދިވެހިރާއްޖޭގަ ނޫފެދޭވަރުގެ ބޮޑު ޢިލްމުވެރިއެއް. މި ދާއިރާއިން ޕީއެޗްޑީ އަދި ކިއެއްތޯ ދީނީ ދާއިރާއިން ދީނީ ރޮނގުން އެންމެ ފުރަތަމަ ދިވެހިރާއްޖޭގަ ޕީއެޗްޑީ ޙާޞިލް ކުރައްވައިގެން ވަޑައިގެންނެވި ޙިކްމަތްތެރި ޚުލްޤު ހެޔޮ މޮޅު ޢިލްމުވެރިއެއް. ވަޑައިގެންނެވުމާ އެކުގަ އެމަނިކުފާނަށް ޤަދަރު އަދާކޮށް، މި މުއައްސަސާ އުފައްދަވަ އެމަނިކުފާނާ ޙަވާލު ކުރެއްވި. އޭރުގަ އޮތް މަތީ މަޖިލީހެއް ވެސް، މަތީ މަޖިލީހެއް ކީއްކުރަންތޯ ވަރަށް ބާރުގަދަ އެންމެ މަތީ މަޖިލީހެއް ވެސް. އެހެންނަމަވެސް، އުސްތާޒް މައުމޫންގެ ދުރު ވިސްނުންފުޅު، القرآن يعلو ولا يعلى عليه، ޤުރްއާނަކީ މަތިވާނެ އެއްޗެކޭ، ޤުރްއާނަށްވުރެ އެހެން އެއްޗެއް މަތިނުވާނޭ. އެހެންކަމުން، ވަރަށް ލާމަރުކަޒީ މަރުކަޒެއްގެ ގޮތުގަ، ވަރަށް މުސްތަޤިއްލު ތަނެއްގެ ގޮތުގަ، އެތަނަށް ހައިބަތާ ޤަދަރު ލިބިގެންވާ އެތަނެއްގަ ހުންނަ މީހަކަށް އެތަނާގެން ކުރިއަށް ދެވޭނެ ގޮތަކަށް އެތަން ބައްޓަން ކުރައްވާ، އެތަން ޤާއިމް ކުރެއްވި. ނަތީޖާއެއްގެ ގޮތުން، ދޮކްތޫރު ޢަބްދުލް މަޖީދު ޢަބްދުލް ބާރީ ރަޙިމަހުﷲ، ﷲ ހެޔޮ ރަޙްމަތް ލައްވާށި. ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް އެމަނިކުފާނަށް ދެއްވާށި. އެމަނިކުފާނު މަދު ވަސީލަތްތަކެއްގެ ބޭނުން ހިއްޕަވައިގެން ކުރިއަށް ވަޑައިގެންނެވި. އެއްގޮތަކަށް ޝަކުވާ ނުކުރައްވާ، އަދި ކަމެއް ނުކުރެވުނީމަ، ޙާޞިލް ނުކުރެވުނީމަ، ބަޖެޓުގެ ދަތިކަން ނުވަތަ ވަސީލަތްތައް މަދުވިޔޭ ކިޔާފަ ހުއްޓަވާ ނުލައްވާ. ކުރިއަށް ވަޑައިގެންނެވި. އިސްލާމީ ޤައުމުތަކާ ގުޅުން ބަދަހި ކުރެއްވި. އަދި ވަސީލަތްތައް ތަރައްޤީ ކުރައްވާ އެތަނަށް ގިނަގުނަ ޚިދުމަތްތަކެއް ކޮށްދެއްވި. އަދި ކިއެއްތޯ، އެމަނިކުފާނު ވީ، އެމަނިކުފާނު އިސްލާމިކް އެފެއާޒާ ހަވާލުވެގެން ވެސް، އިސްލާމިކް އެފެއާޒަށް އިސްލާމީ ގައުމުތަކުން އެހީތެރިކަން، މުޅި ދައުލަތަށް ވެސް އެހީތެރިކަން ފޯރުކޮށްދޭ ތަނަކަށް ހައްދަވާދެއްވި. އެއީ ނަތީޖާ ނެރުއްވުމަށް އެންމެ މުހިއްމު އެއް ކަންތައްކަން އަޅުގަނޑުމެންނަށް އެނގިގެން އެދިޔައީ، އެ ކަމެއް ކުރުމުގެ ޞަލާޙިއްޔަތާ، އެ ކަމެއް ކުރުމުގެ ބާރު ލިބިއްޖެ ކަމުގަ ދެން އެމީހެއްގެ ގާގަ އެކަމުގެ ހުނަރާ، އެކަމުގެ ފަންނުވެރިކަން ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެތަނެއް ކުރިއަރައިގެން ދާނެ، އެތަނަށް ޚިދުމަތްތަކެއް ކުރެވިގެން ދާނެ. އެއަށްފަހުގަ އަޒީބެ އެތާ ހުންނެވި ދުވަސްވަރެއް ހަމަ ޚިދުމަތްތަކެއް ކުރެއްވި، ވަރަށް މުސްތަޤިއްލު ގޮތެއްގަ ކުރިއަށް ދާނެ ފުރުޞަތުތައް ލިބިވަޑައިގެންނެވި. އެއަށްފަހުގަ ދެން ވަޑައިގެންނެވި އިބްރާހިމް ރަޝީދު މޫސާ، އަލްއުސްތާޛް އިބްރާހިމް ރަޝީދު މޫސާ، އަދި އަޅުގަނޑުމެންގެ މުދީރު މައުހަދުގެ ވަޑައިގެން މިރޭ ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވަންތޯ، މިރޭގެ މި ޙަފްލާ މިތަނުގަ މިއޮތީ އުސްތާޛް އިބްރާހިމް ރަޝީދު މޫސާގެ މިންނެތް މަސައްކަތުން. މި ޑިގްރީ ޕްރޮގްރާމް ފަރުމާކުރައްވާ، މި ޑިގްރީ ޕްރޮގްރާމްގެ ކަރިކިއުލަމް އެކުލަވާލެއްވި މޭސްތިރިއަކީ އަލްއުސްތާޛް އިބްރާހިމް ރަޝީދު މޫސާ. އެމަނިކުފާނުގެ ޚިދުމަތުގެ ވާހަކަ އަޅުގަނޑު އަޑުއަހަން. އާދެ، އެމަނިކުފާނަށް ވެސް ޚިދުމަތް ކުރެވުނީ މިދެންނެވި ދެ އުންސުރު ހަމަވެގެން، ޞަލާޙިއްޔަތު ލިބުން، ބާރު ލިބުން، މުސްތަޤިއްލު ކަމާއެކުގަ މަރުކަޒުގެ ކަންކަން ކުރިއަށް ގެންދިއުމުގެ ބާރު ލިބުމުގެ ނަތީޖާއެއްގެ ގޮތުން، އެމަނިކުފާނަށް ލިބި ވަޑައިގެން ހުންނެވި ހުނަރަކާ ފަންނުވެރިކަމެއްގެ ބޭނުން ހިއްޕަވައިގެން ޚިދުމަތް ކުރެއްވި. އާދެ، އެއަށްފަހުގަ އިއްޒަތްތެރި ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް ވެރިކަމުގެ މަޤާލީދަށް އިސްވެ ވަޑައިގެންނެވުމާ އެކުގަ އެންމެ ފުރަތަމަ ނިންމެވި ނިންމެވުންތަކުގެ ތެރޭގަ ނިންމެވީ ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒު، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒަކަށް ބަދަލުކުރުން. އެމަނިކުފާނުގެ ދުރު ވިސްނުންފުޅު ސިޔާސަތެއް އޮވޭ. އެ ސިޔާސަތަކީ ޤައުމަށް ބޭނުން ވަނީ އިންސާނުން، ބިނާކުރަނިވި އިންސާނުންނޭ. އިންސާނުންނޭ ފުރަތަމަ ބިނާކުރަން ޖެހެނީ، އެއަށްފަހުގަ އިންސާނުން އުޅޭތަން ބިނާވާނީ. އަޅުގަނޑު މި ދަންނަވަނީ އިންސާނީ ވަސީލަތުގެ ތަރައްޤީއެއް. އިންސާނުންތަކެއް ބިނާކުރުން، ތަޢުލީމް ދިނުން. އެހެންވެގެން، މި ސަރުކާރުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް، ރައީސްގެ ސިޔާސަތެއް އެއީ، ހިލޭ ޑިގްރީއަށް ކިޔަވައިދިނުމުގެ ސިޔާސަތު. އިންސާނުން ބިނާކުރުން. އެއީ ތަރައްޤީ. އެއީ ހަގީގީ ތަރައްޤީއަކީ. އިންސާނުން ތަރައްޤީ ވީމަ، ހަގީގަތުގަ އެބައިމީހުން އުޅޭ ތަން ވެސް ތަރައްޤީ ވެގެން ދާނެ. އެހެންވީމަ، އެޔަށޭ އެންމެ ފުރަތަމަ މުހިއްމު އިސްކަމެއް ދޭނީ. ޝާއިރު ވިދާޅުވޭ ނޫންތޯ، ތަނެއް ތަހްޒީބުވެ މަދަނީ ގޮތުން ކުރިއަރާ ދާނީ، ރަނގަޅު ސިއްހަތު ހުރި ދަރިން ތަނުގަ އުފެދިގެންނޭ. ހަމަ އެއާއެކުގަ އަޅުގަނޑު ދަންނަވާނީ، ރަނގަޅު ތަޢުލީމެއް ލިބިފައިވާ ދަރިން ތަނުގަ އުފެދިގެންނޭ. މި ސިޔާސަތުގެ ދަށުން އެންމެ އިސްކަމެއް ރައީސް ދެއްވާ ތަނަކީ ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒު. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން އެންމެހާ ޙާޟިރީން، މިރޭ މި ދަސްވެނިގެން މި ދަރިވަރުންނަކީ އެއީ އެންމެ ލޯ ލާރިއެއް ވެސް ހޭދަނުކޮށް، ހިލޭ ކިޔަވައިގެން އުނގެނިގެން ޑިގްރީ ޙާޞިލް ކުރެވި. އެހެންކަމުން، ސަރުކާރުގެ އެންމެ މުހިއްމު އެއް ސިޔާސަތަކީ، މިފަދަ މަތީ މަގާމްތަކަށް ޢިލްމީ ރޮނގުން ކުރިއަށް ދިއުމުގެ މަގު ހިލޭ ތަނަވަސްކޮށްދިނުން. ޤުރުއާނާ ބެހޭ މަރުކަޒަކީ އެއީ ހަމައެކަނި ދިވެހިރާއްޖޭގަވާ މުއައްސަސާ، ހުރިހާ ޕްރޮގްރާމެއް ހިލޭ ސާބަހަށް. އާދެ، އެހެންވީމަ، އެ ސިޔާސަތުގެ ދަށުން ރައީސް ވަރަށް ބޮޑު އިސްކަމެއް ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒަށް ދެއްވާ. އަޅުގަނޑުމެންނަށް ފާޑު ފާޑުގެ ވާހަކަތައް އަޑުއިވިދާނެ. އެކަމަކު، ކަމުގެ ހަގީގަތް އިނގޭ މީހަކަށް އެކަން ރަނގަޅަށް އިނގޭނެ. މި ކޮވިޑްގެ ހާލަތާ ވިދިގެން ވެސް، އިނގޭތޯ ޖެހިގެން ވެސް، ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ބަޖެޓަކަށް އުނިކަމެއް ނައި. ރައީސް ބޭނުންފުޅު ވަޑައި ނުގެންނެވި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ބަޖެޓު އުނިވާކަށް. މި ހަގީގަތަކީ. އަދި ކިޔަން އިނގޭތޯ އަހަރަކަށް ފަހު އަހަރެއް މި ދައުރުގަ މި އަންނަނީ ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ބަޖެޓު އިތުރުވަމުން. މި އަޅުގަނޑުމެން އެހެން މުއައްސަސާތަކުން އުނިވަމުން ދިޔަ ނިސްބަތުން، އެހެންނަމަވެސް ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒަކަށް އެ އުނިކަމެއް ނާދޭ. އެހެންވީމަ، އޭގެން ވެސް އިނގެނީ މި ޤުރްއާނާ ބެހޭ، ކީރިތި ޤުރްއާނާ ބެހޭ ޤައުމީ މަރްކަޒަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޚާއްޞަ އަހައްމިއްޔަތުކަން. އާދެ، އެތަނުގެ ތާރީޚުގަ ކުރެވެމުންދާ އެންމެ ބޮޑު ރެނޮވޭޝަން ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ އަންގަވައިގެން ކަނޑައެޅުއްވި ޚާއްޞަ ބަޖެޓެއްގެ ދަށުން ކުރެވެން މިހާރު ފެއްޓިފާނެ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ މިތަނަށް ދެއްވާ ޚާއްޞަ ސަމާލުކަމެއް ދެއްވާ. އަޅުގަނޑުމެންނަށް އެކަމުގެ ހަގީގަތް މިރޭ ފެނިގެން މިދަނީ. ގައުމުގެ ކިތައް ގްރެޖުއޭޝަން މި ދުވަސްކޮޅުގަ ހިނގާފިތޯ؟ އެކަމަކު، ކީރިތި ޤުރްއާނާ ބެހޭ މަރްކަޒުން ދަޢުވަތު ދެއްވުމުން ރައީސުލްޖުމްހޫރިއްޔާ މި ޙަފްލާ ޝަރަފްވެރި ކޮށްދެއްވުމަށްޓަކާ ވަޑައިގެންނެވި ކަމީ، އެމަނިކުފާނުގެ ހިތްޕުޅުގަ ކީރިތި ޤުރްއާނަށް އޮތް ލޯބި އަޅުގަނޑުމެންނަށް ހާމަވެގެން ދިޔަ ކަމެއް. އަދި ކީއްތޯ، މި ގްރެޖުއޭޝަންގެ ފަހަތުގަ ވަރަށް ގިނަ ބުރަ މަސައްކަތްތަކެއް އެބަހުރި. ވަރަށް ދަތި އުނދަގޫ މަރްޙަލާތަކެއް ދިޔަ. މި ހުރިހާ މަރްޙަލާއެއްގަ ރައީސް އޮފީހުގެ ބެއްލުމުގެ ދަށުން ޚާއްޞަ އެހީތެރިކަމެއް ކީރިތި ޤުރްއާނާ ބެހޭ މަރްކަޒަށް ދެއްވައިގެން މިރޭގެ މި ފުރިހަމަ ޙަފްލާ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އާދެ، އެއިން ވެސް އިނގޭ އެއްޗަކީ، ވަކި ބަޖެޓެއް ނެތިވެގެން، ވަކި މާލީ ދަތިކަމެއް އޮވެގެން ކަންނުކޮށް ތިބެގެން ނުވާނެކަން، ކަން ކުރެވޭނެ މަގު އޮންނާނެކަން، އެ މަގުގަ ގަދައަޅާ މަސައްކަތްކޮށްފިކަމުގަ ވާނަމަ ނަތީޖާ ފެނިގެންދާނެކަން. އަޅުގަނޑުމެންގެ ކީރިތި ޤުރްއާނާ ބެހޭ މަރުކަޒުގެ ވަރަށް ގިނަ މުވައްޒަފުންގެ ހިތްވަރުން މިރޭގެ ވަރަށް ގިނަ ކަންތައްތަކަކީ ތިބޭފުޅުން ހިތްޕުޅަށް އަޅާ ވަޑައިގެންފާނެ ވަރަށް ގިނަ ޚަރަދުތަކެއް މިކަމަށް ކޮށްފާނެ. އިނގޭތޯ، އެއްވެސް ބަޖެޓެއް ހަގީގަތުގަ ފާސް ނުވެ މިކަން ނިމިގެން މިދިޔައީ މިހާ ފުރިހަމަކޮށް. އަޅުގަނޑު ދަންނަވާނީ މި ގައުމުގަ ބޭއްވުނު އެންމެ ފުރިހަމަ ގްރެޖުއޭޝަން ޙަފްލާތަކުގެ ތެރެއިން ޙަފްލާއެއް ކީރިތި ޤުރްއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ މި ޙަފްލާއަކީ. އާދެ، އަޅުގަނޑު ދެން ހަމަ އެއާއެކުގަ ދަސްވެނީންނަށް އަޅުގަނޑުމެންގެ މިރޭގެ ފަޚުރުކަމުގަވާ ދަސްވެނީންނަށް ހަމަ ކުޑަ ބަހެއް ބުނެލާފަ، ހިތްވަރުދިނުމުގެ ބަހެއް ބުނެލާފަ ނިންމާލާނަން. އާދެ، އަޅުގަނޑު ދަންނަވާނީ އަހުރަވެތި ލޭފަވެތި ދަސްވެނީންނޭ. ތިޔަބޭފުޅުން، ތިޔަ ކަނބަލުން، ތިޔަ ގިރާ ކުރެއްވީ ވަރަށް މަތީ ހަރުފަތަކަށޭ. ﷲ ޙަޟްރަތުގަ ދަރަޖަ އުފުލިގެން ވާނެޔޭ. އެހެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިވެރި ކުރައްވޭ، ދަރަޖަތަކަށް އުފުއްލެވޭ މުއުމިން އަޅުތަކުން އަދި ޢިލްމު ޙާޞިލް ކުރި ދަރިވަރުން. ޢިލްމު ޙާޞިލް ކުރާ މީހުން. އެހެންމަ ޢިލްމު ޙާޞިލް ކޮށްފިކަމުގަ ވާނަމަ ދަރަޖަ އުފުލިގެން ވާނެ. އެހެންވީމަ، ކުރީގަ ތިބި ދަރަޖައަށްވުރެ ހަގީގަތުގަ ތިތިބީ މަތީ ދަރަޖަޔަކާ ހަމަޔަށް ވާޞިލުވެފަ. އާދެ، އަޅުގަނޑުމެންނަށް އަބަދުވެސް އިސްލާމް ދީން ގޮވާލަނީ އަބަދު ދަށު ދަރަޖާގަ ނުތިބެން، އާދައިގެ ގޮތްތަކުގަ ނުތިބެން، މަތީ ހަރުފަތްތަކަށް ވާޞިލުވާން. އެހެންވެގެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إن الله يحب معالي الأمور ويكره سفسافها. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގަންނަވޭ މަތީ ފަންތިތަކަށް، އަދި އިލާހު ތަޢާލާ ނުރުހުންތެރިވެވޮޑިގަންނަވޭ ދަށު އާދައިގެ ދަރަޖަތަކަށް. މީހާ އިންސާނާ ކުރިއަރާ ތަރައްޤީވެ، އެއްދަރަޖައަކަށް އަނެއް ދަރަޖައަކަށް ކުރިއަރާ ދިއުމަށް ﷲ ލޯބިވޮޑިގެންވަނީ. އެހެންވެގެން އިމާމު ޝައުކާނީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، كن ناسكا تبتلا أو رائسا تبجلا وعد عن محمق قصر أن ينبلا. ތިބާ ވާށޭ އަޅުވެރިއެއްކަމުގަ، ކުރިއަރާ ދާށޭ، ގޮސް މާތްކޮށް ހިތޭ، އޯގާތެރި، ރަޙުމްކުރާ ރައީސެއްގެ ގޮތުގަ ވާށޭ. އަދި ތިބާގެ މުސްތަގުބަލް ނަގާލަން، މަތީ ދަރަޖަތަކަށް ދާން، ތިބާޔަށް މާތްކޮށް ހިތޭނެ ފަދަ ދަރަޖަތަކަށް ދިއުމަށް ހުރަސް އަޅާ ފަދަ މީހުންނާ ދުރަށް ދާށޭ. އެހެންވީމަ، ތިޔަ ދަރިވަރުން ތިޔަ ވަޑައިގެންނެވި ވަރަށް މަތީ ދަރަޖައަކަށް. އަދި އިރާދަކުރެއްވިއްޔާ، ކީރިތި ޤުރްއާނާ ބެހޭ މަރުކަޒުން، ޤައުމީ މަރުކަޒުން މަސައްކަތް ކުރާނީ، ތިޔަ ދަރިވަރުންނަށް އިތުރަށް ކުރިއަރަށް ދެވޭނެ މަގު ކޮށާ ދެވޭތޯ. އާދެ، އަޅުގަނޑުގެ ވާހަކަ މިހާރުވެސް މާ ދިގުވެއްޖެ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ މި ކީރިތި ޤުރްއާނަށް މާތްކޮށް ހިތާ، އެ ކީރިތި ޤުރްއާނަށް ޚިދުމަތްކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އާދެ، އަޅުގަނޑުގެ ވާހަކަ ހަމަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ޝުކުރު އަދާކުރަން ފެނަކަ ކޯޕަރޭޝަނަށް. އިނގޭތޯ، ޕީއެސްއެމްއަށް މިފަދަ މުއައްސަސާތަކުން ކީރިތި ޤުރްއާނާ ބެހޭ މަރުކަޒަށް ވެދެއްވާ އެހީ. އާދެ، އެބޭފުޅުން ދަންނަވާފަވަނީ، ޚާއްޞަކޮށް ފެނަކަ ކޯޕަރޭޝަންގެ އެމްޑީ ދަންނަވާފަނި ކީރިތި ޤުރްއާނާ ބެހޭ މަރުކަޒަށް ދަތިވެގެން ނުތިއްބަވައްޗޭ، އަންގާށޭ ތިމަންނަމެންނަށް ވީ މިންވަރަކުން އެހީތެރިވާނަމޭ. އާދެ، އެފަދަ ބައިވަރު މުއައްސަސާތައް އަޅުގަނޑުމެންގެ ފަހަތުގަ ވާކަމީ އަޅުގަނޑުމެން ހަގީގަތުގަ މިފަދަ ޙަފްލާއެއްގަ ފާހަގަކުރަން ޖެހޭ ކަމެއް. އެކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. އާދެ، ހަމަ އެއާއެކު ނިންމާލުކުރުން އަޅުގަނޑުމެންގެ މި ހީވާގި މުވައްޒަފުންނަށް ކީރިތި ޤުރްއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ހީވާގި މުރާލި މުވައްޒަފުންނަށް ވަރަށް ބޮޑަށް ވެސް ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާއެކުގަ ވިލާ ކޮލެޖަށް ޚާއްޞަ ޝުކުރެއް އަޅުގަނޑު އަރިސްކުރަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު އެންމެންނަށް ހެޔޮ ރަޙްމަތް ލައްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި ޢަމަލުގަ ބަރަކާތް ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله وسلم على محمد وعلى آله وصحبه أجمعين، والحمد لله رب العالمين. ޝުކުރިއްޔާ އައްޝައިޚް އިލްޔާސް ޖަމާލް. ދެން އޮތީ މަތީ ކާމިޔާބީ ހޯދި ދަރިވަރުންގެ އިނާމް ހަވާލު ކުރެއްވުން. އައްސަލާމު ޢަލައިކުމް. މި ދަންނަވާލަނީ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުން ދޭ ކޯހުން އެއްވަނަ ދަރިވަރުގެ އެވޯޑް. މި އެވޯޑަކީ ދިވެހިރާއްޖޭގެ ޤައުމީ ސަނަދުގެ އޮނިގަނޑުގަ ހިމެނޭ ލެވެލް 5ކުން ފެށިގެން ލެވެލް 7ކާ ހަމަޔަށް ކަނޑައެޅިފާހުރި އެ ފެންވަރުގެ ޕްރޮގްރާމެއް. ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުން ނިންމާ ދަރިވަރުންގެ ތެރެއިން މި އެވޯޑަށް ކަނޑައެޅިފާވާ ޝަރުޠުތައް ފުރިހަމަކޮށް، ތަޢުލީމީ ރޮނގުން އެންމެ މަތީ މާކްސް ހޯދާ ދަރިވަރުންނަށް ދެވޭ އެވޯޑެއް. މި އެވޯޑަށް ކަނޑައެޅިފާވާ ޝަރުޠުތަކީ، ސީޖީޕީއޭ 3 ނުވަތަ އެއަށްވުރެ މަތިވުން، ކޯހުގެ ހުރިހާ މާއްދާޔަކުން ފާސްވުން، ކޯހުގެ އެއްވެސް މާއްދާޔަކުން އެޑްވާންސް ސްޓޭންޑިން ނަގާފާ ނުވުން، ކޯހުގެ އެއްވެސް މާއްދާއެއް ރިޕީޓް ކޮށްފާ ނުވުން، ކޯހަށް ކަނޑައެޅިފާވާ މުއްދަތުގަ ކޯސް ފުރިހަމަކޮށްފާވުން، ހާޒިރީ ޕަސެންޓް 90އަށްވުރެ މަތިން ހާސިލްކޮށްފާވުން. މި އެވޯޑުގަ ހިމެނެނީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ހާއްސަ އިނާމް، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުން ދެއްވާ ހާއްސަ ޕްލާކް. މި ޝަރަފްވެރި އެވޯޑް އޭގެ ހައްގުވެރިންނަށް ހަވާލުކޮށްދެއްވުމަށް އެދި، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ އަރިހުގަ އެދި ދަންނަވަން. އަރިހުގަ ވަޑައިގަންނަވާނީ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒު ހިންގުމާ ހަވާލުވެ ހުންނެވި މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އިސްލާމިކް އެފެއާޒް އައްޝައިޚް އިލްޔާސް ޖަމާލް. ޤުރުއާން މުދައްރިސްކަމުގެ ޑިގްރީ ކޯސް ބެޗް 1ކުން އެއްވަނަ، އަފީފާ އަފީފް. ޤުރުއާން މުދައްރިސްކަމުގެ ޑިގްރީ ކޯސް ބެޗް 2ކުން އެއްވަނަ، ޝީޒާ ވަހީދު. ޤުރުއާން މުދައްރިސްކަމުގެ ޑިގްރީ ކޯސް ބެޗް 3ކުން އެއްވަނަ، އާމިނަތު ޖީހާން. އިމާމްކަމުގެ ޑިގްރީ ކޯސް ބެޗް 1ކުން އެއްވަނަ، އާދަމް ޝިހާދް އިބްރާހީމް. އިމާމްކަމުގެ ޑިގްރީ ކޯސް ބެޗް 2ން އެއްވަނަ، އަދީބް ޢަބްދުﷲ. ޤުރުއާން މުދައްރިސްކަމުގެ ޑިޕްލޮމާ ކޯސް ބެޗް 1ން އެއްވަނަ، ޝީޒާ މުޙައްމަދު. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. ދެން އޮތީ ދަރިވަރުގެ ފަރާތުން ވާހަކަ ދެއްކުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ އިމާމްކަމުގެ ޑިގްރީ ކޯހުގެ ދަރިވަރު އާދަމް ޝިހާދް އިބްރާހީމް. އާދަމް ޝިހާދް އިބްރާހީމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. މި އުފާވެރި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހުމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އޮނަރަބަލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ދައުލަތުގެ ވަޒީރުން، މި ރަސްމިއްޔާތުގެ ފަޚުރުވެރި ޝަރަފްވެރިން، އަދި ދުރާ ގާތުން މި ރަސްމިއްޔާތު ބައްލަވަމުން ގެންދަވާ އެންމެހާ އިއްޒަތްތެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މިރޭގެ މި ރަސްމިއްޔާތަކީ އަޅުގަނޑުމެން ވޭތުވެދިޔަ ދެތިން އަހަރު ކުރި ބުރަ މަސައްކަތެއްގެ އުފާވެރިކަން ލިބޭ ރަސްމިއްޔާތު. އަޅުގަނޑުމެންގެ މި ރަސްމިއްޔާތުގެ ޚާއްޞަކަން މަނިކުފާނަށް އިޙްސާސްވެ ވަޑައިގެން އަޅުގަނޑުމެންނާ އެއްކޮށް މިކަމުގަ ބައިވެރިވެ ވަޑައިގެންނެވީތީ، އަދި މިކަން ފުރިހަމަކޮށްދެއްވީތީ މަނިކުފާނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް އަޅުގަނޑުމެންގެ އާއިލާގެ ނަމުގަ ދަންނަވަން. އާދެ، މަނިކުފާނަކީ އަޅުގަނޑުމެން އިމާމުންނާ ވަރަށް ގާތް ބޭފުޅެއް. އަޅުގަނޑު ހަނދާންވޭ، މަނިކުފާނުގެ ވާހަކަފުޅުން އަޅުގަނޑު ހަނދާނަށް އަންނަނީ، މިސްކިތްތަކުގަ އަޅުގަނޑުމެންނާ އެއްކޮށް ނަމާދު ކުރައްވާއިރު، އަޅުގަނޑުމެން އިމާމުންނާ ވަރަށް ގާތްކޮށް ވާހަކަ ދައްކަވާ ހަނދާން، ޚާއްޞަކޮށް ރޯދަމަހު ތަރާވީސްތަކުގަ. މީގެ އިތުރުން މަނިކުފާނު ރައީސްކަމަށް އިންތިޚާބު ވަޑައިގެން ބޭއްވި ބައްދަލުވުންތަކުގަ މަގާމާ ހަވާލު ވަޑައިގެންނެވުމުގެ ކުރިން އަޅުގަނޑުމެން އިމާމުންނަށް ޚާއްޞަ ވަގުތުކޮޅެއް ދެއްވާ މަޝްވަރާ ބައްދަލުވުންތަކެއް ބޭއްވީތީ އެކަމަށްޓަކާ ވެސް އަޅުގަނޑުމެން ހަނދާންކޮށް ޝުކުރު ދަންނަވަން. އެހެންކަމުން މިއަދު އަނެއްކާވެސް އަޅުގަނޑު ހަނދާން އާކޮށްލުމަށްޓަކާ ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން އިމާމުންގެ ކަންތައްތަކާ މިސްކިތްތަކުގެ ހާލަތު އިތުރަށް ބައްލަވާ ހަރުދަނާ ކޮށްދެއްވުމުގަ މަނިކުފާނު އިތުރަށް ކުރިއަށް ވަޑައިގެންނަވަން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިފަދަ ރަސްމިއްޔާތެއް މިހާ ފުރިހަމަކޮށް ގެންދިޔުމަށް ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކާ ކުރިމަތިވާނެ. އެހެން ނަމަވެސް، މަރުކަޒުގެ މުވައްޒަފުން ވަރަށް އެކަތިގަނޑަކަށްވެ، އަދި ރައީސް އޮފީހާ އެހެނިހެން ވުޒާރާތަކުގެ އެހީތެރިކަމާއެކު، ވަރަށް ފުރިހަމަ ރަސްމިއްޔާތެއް އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދެއްވި ކަމަށްޓަކާ، މަރުކަޒުގެ ހިންގުންތެރި އެންމެހާ މުވައްޒަފުންނާ އަދި މިކަމުގަ އެހީތެރިވި އެންމެހާ ފަރާތްތަކަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް އަދާކުރަން. އިއްޒަތްތެރި ރައީސް، ކީރިތި ޤުރުއާނާ ޢަރަބި އިސްލާމީ ތަޢުލީމަކީ މި ދިވެހި އިސްލާމީ އުއްމަތަށް ބޭނުންވާ އަދި އެންމެ އަސާސީ ތަޢުލީމް. މަނިކުފާނުގެ ސިޔާސަތުގަ އެކަން ފާހަގަ ކުރައްވާތީ، މި ފުރުޞަތުގަ އެކަމަށްޓަކާވެސް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ހަނދާނަށް އަންނަނީ މީގެ 2 އަހަރު ކުރިން އާދެ، އަޅުގަނޑުމެން ދިވެހިން ވަރަށް ކަންބޮޑުވި ކަމެއް، އިސްލާމީ ޔުނިވަރސިޓީއަކީ ކޮންމެހެން އެހާ މުހިންމު ތަނެއް ނޫން ކަމަށާ، އިސްލާމީ ތައުލީމް ދޭން ވަކި މުއައްސަސާއެއް ހުންނަ، ވަކި ތަނެއް ހުންނަން ކޮންމެހެން ނުޖެހޭނެ ކަމަށް ބަޔަކު މީހުން ވާހަކަ ދައްކަމުން ދިޔަ ދަނޑިވަޅެއްގަ، މަނިކުފާނު ވަރަށް ސާބިތުކަމާއެއްކޮށް، މަނިކުފާނުގެ ސިޔާސަތު ހާމަކުރައްވާ ވިދާޅުވީ، އިސްލާމީ ޔުނިވަރސިޓީގެ އެ ޚިދުމަތް ހުއްޓައެއް ނުލައްވާނެ ކަމަށާ، އަދި އެ ތައުލީމަށް ހުޅުވިފައިވާ އެއްވެސް ދޮރެއް މަނިކުފާނުގެ ސިޔާސަތުގަ އެ ބަންދުކުރުމެއް ނެތްކަމަށް. އެހެންކަމުން އަޅުގަނޑުމެން ވަރަށް އުފާވި. އަދި ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވާލަން، ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒާ މިދެންނެވި ފަދަ އިސްލާމީ ތައުލީމް ދޭ ތަންތަން އެ އަރަބިއްޔާ ކަމުގަ ވިޔަސް، މިފަދަ ތަންތަނުން ދޭ ޢަރަބި އިސްލާމީ ތައުލީމް ފުޅާކޮށް، ދިވެހި ރައްޔިތުންނަށް ފަސޭހައިން މި ޢިލްމު ޙާޞިލް ކުރުމަށް މަގުފަހިކޮށްދެއްވާ ވަޒީރުން އެ ވިދާޅުވި ފަދައިން އެ ހެޔޮކަން ލިބިގަތުމަށް އަޅުގަނޑު ހަމަ ދަންނަވާނަން. އަދި މެނިފެސްޓޯގަ މިފަދަ ކަންތައްތައް ހިމެނިފަވާތީ އެކަން ވެސް އަޅުގަނޑު ހަނދާނަށް ގެންނަން. އޭގެ ތެރެއިން ދެތިން ކަމެއް އަޅުގަނޑު ހިތަށް އަރާ ދަންނަވާލަން. އެއީ ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒް ހިންގުން ހަރުދަނާކޮށް، ރަނގަޅު ފެންވަރަކަށް އިމާރާތް ހަދާ ތަރައްގީ ކުރުން. އެކަމުގެ އުފާ އަޅުގަނޑުމެންނަށް މިއަދު ލިބިއްޖެ، ޚަބަރު ލިބިއްޖެ. އަދި އޭގެ އިތުރުން ދިވެހިރާއްޖޭގެ އިސްލާމީ ރިސާޗް ސެންޓަރެއް ޤާއިމް ކުރުމުގެ ވާހަކަ ވެސް މަނިކުފާނު ވިދާޅުވެއްޖެ. ހަމަ އެހެންމެ ރާއްޖޭގަ އިސްލާމީ ތަޢުލީމް އާލާކޮށް، ކުރިއަށް އޮތް ޖީލުތަކަށް މިކަން ފޯރުކޮށްދިނުމަށް އަޅަން ހުރި ފިޔަވަޅުތައް އަޅާނެ ކަމަށް އެ މަނިކުފާނުމެންގެ ސިޔާސަތުގަ އޮތް ކަމެއް. އެކަން ވެސް މަނިކުފާނު މިއަދު އަޅުގަނޑުމެންނަށް ހިއްސާ ކޮށްދެއްވާފި. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ އެކަންކަން ފެނިގެން ދާނެ ކަމަށް. އެއީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އާދެ، އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލާނަން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ މި ތިއްބެވި އުސްތާޒުން އަޅުގަނޑުމެންނަށް ވަރަށް ޚިދުމަތްތެރި އުސްތާޒުން، އަޅުގަނޑުމެންނަށް ކިޔަވަދެއްވުމުގަ ވަރަށް އޯގާތެރިކަމާ އެއްކޮށް، ވަރަށް ރައްޓެހި މާހައުލެއްގަ ކިޔަވަދެއްވި އުސްތާޒުންނަށް ޝުކުރުގެ ބަހެއް އަދާކޮށްލަން ޖަމާޢީ ގޮތެއްގަ. އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ މަރުކަޒުގެ ވެރިޔާ ވިދާޅުވި ފަދައިން، އަޅުގަނޑުމެންގެ މި ޑިގްރީ ކޯސްތައް ތަޢާރަފް ކޮށްދެއްވި ކުރީގެ ވެރިޔާ ފަޟީލަތުއް ޝޭޚް އަލްއުސްތާޛް އިބްރާހިމް ރަޝީދު މޫސާޔަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. މިހާރު އަޅުގަނޑުމެންނަށް މަރުޙަބާ އެބަ ދަންނަވާ. އެހެންވީމަ އެކަމަށްޓަކާ ޝުކުރު އަދާކުރަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަދަށްވުރެ މި ފަހި މާދަމާއެއް އަޅުގަނޑުމެންނަށް މިންވަރު ކުރައްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އާދަމް ޝިހާދު. މިފަދަ ރަސްމިއްޔާތެއް ފުރިހަމަވެގެންދާނީ ޤުރުއާންގެ ބަރަކާތުން ޙަފްލާ ނިމުމުން. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތައް ކިޔަވާ ވިދާޅުވެ ދެއްވާނީ ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުގެ ޓީޗާ އަލްޤާރީ ޙުސެން ރަޝީދު. އަލްޤާރީ ޙުސެން ރަޝީދު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم تر أن الله أنزل من السماء ماء فأخرجنا به ثمرات مختلفا ألوانها ومن الجبال جدد بيض وحمر مختلف ألوانها مختلف ألوانها وغرابيب سود. ومن الناس والدواب والأنعام مختلف ألوانه كذلك. إنما يخشى الله من عباده العلماء. إن الله عزيز غفور. إن الذين يتلون كتاب الله وأقاموا الصلاة وأنفقوا مما رزقناهم سرا وعلانية يرجون تجارة لن تبور. ليوفيهم أجورهم ويزيدهم من فضله إنه غفور شكور. والذي أوحينا إليك من الكتاب هو الحق مصدقا لما بين يديه إن الله بعباده لخبير بصير. ثم أورثنا الكتاب الذين اصطفينا من عبادنا فمنهم ظالم لنفسه ومنهم مقتصد ومنهم سابق بالخيرات فمنهم ظالم لنفسه ومنهم مقتصد ومنهم سابق بالخيرات بإذن الله ذلك هو الفضل الكبير. صدق الله العظيم. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވީތީ އެންމެހާ ބޭފުޅުންނަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ހުރެދާނެ ދަތިކަން ވާހަކަ ދައްކަން. އެކަހެރިވެގެން އުޅޭނެ. ހުރެޔޭ ތަފާތެއް ކޮންމެ ކުއްޖެއް. އުޅުމުން މިކަން އެނގޭނެ. ނުރުހުމެއް ނެތި އެހީ ބާރުދީގެން ރުއްސަވާތޯ ކުދިން އޯޓިޒަމް. ރިވެތި ގޮތުގާ ނިކަން. ދިވެހި ފަރުދުން މިއަދު ހޭލަމާތޯ. ކުޑަކުދިންނާ މެދަށް އޯޓިޒަމް. ރިވެތި ގޮތުގާ ނިކަން ވިސްނަމާތޯ. ބައްޔަކަށް މީ ނުވޭ އޯޓިޒަމް. ބޭނުންވާ ވާހަކަ ނުބުނެވި ދާހިނދު ރުޅި އަތުވެދާނެ އިނގޭތޯ. ބޭނުން ހިފޭހެން ކުރިއެރުވޭނެ އާއިލާގެ ލޯބިން އިނގޭތޯ. ތަނުގެ އެންމެން ބަލައިގަންނަ ކަމަކަށް ވީ ހަދާށޭ ނިކަން އޯޓިޒަމް. ރިވެތި ގޮތުގާ ނިކަން. ދިވެހި ފަރުދުން މިއަދު ހޭލަމާތޯ. ކުޑަކުދިންނާ މެދަށް އޯޓިޒަމް. ރިވެތި ގޮތުގާ ނިކަން ވިސްނަމާތޯ. ބައްޔަކަށް މީ ނުވޭ އޯޓިޒަމް. ނުރުހުމެއްނެތި އެހީ ބާރުދީގެން ރުއްސަމާތޯ ކުދިން އޯޓިޒަމް. ރިވެތި ގޮތުގާ ނިކަން. ދިވެހި ފަރުދުން މިއަދު ހޭލަމާތޯ. ކުޑަކުދިންނާ މެދަށް އޯޓިޒަމް. ރިވެތި ގޮތުގާ ނިކަން ވިސްނަމާތޯ. ބައްޔަކަށް މީ ނުވޭ އޯޓިޒަމް. ބައްޔަކަށް މީ ނުވޭ އޯޓިޒަމް. ބައްޔަކަށް މީ ނުވޭ އޯޓިޒަމް. ބައްޔަކަށް މީ ނުވޭ އޯޓިޒަމް. In just 2 years, this terrible plague was to claim over 20 million lives. But nevertheless, they had a bubonic plague outbreak. Without quick treatment, up to half of those people might އިންސާނުންނަކީ އަބަދުވެސް ތަފާތު އެތައް ނުރައްކާތެރި ބަލިތަކަކާ ކުރިމަތިލަމުން އަންނަ ބައެއް. މިހާތަނަށް މިފަދަ ބަލިތަކުން އެތައް މިލިއަން ފުރާނައެއްވެސް ވަނީ ގެއްލިފަ. 1796 ވަނަ އަހަރު ވެކްސިން އުފެއްދުމާ ގުޅިގެން މި ހާލަތު ބަދަލުވާން ފެށި. ވެކްސިނޭޝަނަކީ އެންމެ ގިނައިން ފުރާނަ ސަލާމަތް ކުރެވޭ ސިއްހީ ދާއިރާގެ އެންމެ ކާމިޔާބު ހޯދުން. ވެކްސިނޭޝަންއިން މިހާރުވެސް ދަނީ ދުނިޔޭގެ އެހެން އެއްވެސް މެޑިކަލް ޓެކްނޮލޮޖީއަކަށްވުރެ ގިނައިން ފުރާނަތައް ސަލާމަތްކޮށްދެމުން. މިގޮތުން 1967 ވަނަ އަހަރު ޑަބްލިއުއެޗްއޯއާ ޔުނިސެފްއާ ގުޅިގެން ރާއްޖޭގަ ފެއްޓުނު ވެކްސިނޭޝަން ޕްރޮގްރާމްގެ ކާމިޔާބީއަކީ މިއަދު ކަށިވިދުރި، ޕޯލިއޯ އަދި ޑިޕްތެރިއާ ފަދަ ނުރައްކާތެރި ބަލިތަކުގެ އަޑުވެސް ނީވޭކަން. މިގޮތުން ކުރެވުނު މަސައްކަތްތަކުގެ ތެރޭގަ 1972ގަ ބީސީޖީ ވެކްސިން އަދި މާބަނޑު މީހުންނަށް ޓެޓްނަސް ވެކްސިން ޖަހަން ފެށުން، 1981ގަ ރާއްޖޭން ޕޯލިއޯ ނައްތާލެވުން، 1983ގަ މީޒްލްސް ވެކްސިން ޖަހަން ފެއްޓުން، 1991ގަ އޯރަލް ޕޯލިއޯ ވެކްސިން ފެއްޓުން، 1993ގަ ހެޕަޓައިޓިސް ބީ ވެކްސިން ޖަހަން ފެށުން، 2007ގަ އެމްއެމްއާރް ވެކްސިން ދޭން ފެއްޓުން، 2010ގަ ޙައްޖުވެރިންނަށް H1N1 ވެކްސިން ދޭން ފެއްޓުން، 2013ގަ ޕެންޓަވެލެންޓް ވެކްސިން ތަޢާރަފް ކުރުން، 2016ގަ މެޓާނަލް އަދި ނިއޯނެޓަލް ޓެޓްނަސް ނައްތާލެވުން، 2017ގަ މީޒްލްސް ނައްތާލެވުން، 2018ގަ ޑީޕީޓީ ބޫސްޓަރ ވެކްސިން ތަޢާރަފް ކުރުން އަދި ރުބެއްލާ ފެތުރުން ކޮންޓްރޯލް ކުރެވުން، 2019ގަ އެޗްޕީވީ ވެކްސިން ކެމްޕޭން ފެއްޓުން، 2020ގަ ހިމަބިހި ފެންމަތިވުމާ ގުޅިގެން އެމްއާރް ކެމްޕޭނެއް ކުރިޔަށް ގެންދެވުން، އަދި 2021 ވަނަ އަހަރު ކޮވިޑް-19 ވެކްސިން ޖަހަން ފެއްޓުން. އާބާދީގެ ތެރޭގަ ވެކްސިން ޖެހުން މަދުވެއްޖެނަމަ، ކޮންޓްރޯލް ކުރެވިފަހުރި ނުރައްކާތެރި ބަލިތައް އަނެއްކާވެސް ފެތުރުމުގެ ބިރުވެރިކަން ވަރަށް ބޮޑު. މިހެން ކަމުން މުޖްތަމަޢުގެ ރައްކަލަށާ ކުރިއަށް އަންނަ ޖީލްތަކުގެ ސަލާމަތަށްޓަކާ ޝަރުތު ހަމަވާ ހުރިހާ އެންމެންވެސް ވެކްސިން ޖެހުން ވަރަށް މުހިއްމު. ރަމްޒު ގައުމީ ހިޔާލު އާވާ ރީތި މި މަލޭ. އިމާރާތުގަ އަލިފާން ރޯވެފައިވާކަން އަންގާދިނުމަށް ހަރުކުރެވިފައިވާ މެނުއަލް ކޯލް ޕޮއިންޓްތަކާ މިގޮތަށް ކުޅެ ނަހަދަމާ. އަދި އިމާރާތުގަ ހަރުކޮށްފައިވާ ހޯސްރީލް ކެބިނެޓް ތެރެއަށް ކުނިފަދަ ތަކެތި އެޅުމަކީ ކޮށްގެންވާނެ ކަމެއް ނޫން. އިމާރާތުގެ ބޭރުގަ ހަރުކޮށްފަ ހުންނަ ޑްރައިރައިޒާ ސިސްޓަމްގެ ކުރިމަތީގަ އެއްވެސް ވެހިކަލެއް ޕާކް ނުކުރައްވާ. އަނިޔާ ނުވަތަ ކުށުގެ ޝިކާރައަކަށް ވެފަވާ ކުދިންނާ ކުށުގެ ތުހުމަތުގައިވާ ކުދިންގެ ޒާތީ މައުލޫމާތު އާއްމުކުރުމަކީ ގާނޫނީ ކުށެއް. ކުއްޖާއަކީ ކާކުކަން ސީދާ ގޮތުން ނުވަތަ ނުސީދާ ގޮތުން އިނގޭ ގޮތަށް ނަން، އެޑްރެސް، ސްކޫލް ފަދަ މައުލޫމާތު އަދި ފޮޓޯ ނުވަތަ ވީޑިއޯ މީޑިއާގެ ނުވަތަ އެނޫންވެސް ވަސީލަތެއްގަ ޝާއިރުކޮށްގެނެއް ނުވާނެ. ކުދިންގެ ކަރާމަތަށް އިއްޒަތަށް އަރައިގަންނަ ފަދަ ކަންތައްތަކުން ރައްކާތެރިވުމުގެ ހައްގު ކޮންމެ ކުއްޖަކަށްވެސް ލިބިގެންވޭ. ގައިންގަޔަށް އަރާ ބަލިތައް މުޖުތަމަޢުގެ ތެރޭގަ ވަރަށް ފަސޭހައިން ފެތުރޭ. މިގޮތަށް ފެތުރޭ ކޮންމެ ބައްޔެއްވެސް ކޮންޓްރޯލް ކުރެވޭނީ އާބާދީގެ ވަކި ޕަސެންޓަކަށް ވެކްސިން ޖަހައިގެން. މިއަށް ކިޔަނީ ހާޑް އިމިއުނިޓީ. ވެކްސިން ޖެހުމުން ތިމާއާ މުޖުތަމަޢުގަ އުޅޭ ވެކްސިން ނުޖެހޭ މީހުން ރައްކާތެރި ކުރެވޭ. އޭގެ ތެރޭގަ މާބަނޑު މީހުންނާ ކުޑަކުދިން ހިމެނޭ. އަދި ބައެއް ހާލަތްތަކުގަ ދިފާއީ ނިޒާމް ބަލިކަށިވެފައިވާ މީހުންނަށް އެމްއެމްއާރް ފަދަ ބައެއް ވެކްސިން ނުޖެހޭ. ވެކްސިން ޖެހުން މަދުވުމުގެ ސަބަބުން ނައްތާލެވިފައިވާ ބަލިތައް އެނބުރި އަންނަން ފުރުސަތު ލިބޭ. 2020 ވަނަ އަހަރު ޖެނުއަރީ މަހު ރާއްޖޭގަ އެތައް އަހަރެއް ވަންދެން ފެނިފަ ނުވާ ހިމަބިހި ނުވަތަ މީޒްލްސް އަލުން ފާޅުވި. އެއާ ގުޅިގެން މާސް ވެކްސިނޭޝަން ކެމްޕޭނެއްވެސް ވަނީ ހިންގާފަ. ހާޑް އިމިއުނިޓީ ހޯދުމަށް ވެކްސިން ޖެހުން ވަރަށް މުހިއްމު. ހާޑް އިމިއުނިޓީއާއެކު ގައިންގަޔަށް އަރާ ބަލިތައް ނައްތާލެވޭ. އެތައް ފުރާނައެއް ސަލާމަތް ކުރެވޭ. Turn up the heat, gotta move a little feet. Call up the search and pull up the fleet. Take a seat and count one to three. Take a seat and count one to three. ފެނާ ނަރުދަމާ ބޭނުންވާނެ ހުރިހާ ސާމާނެއް އެމްޑަބްލިއުއެސްސީ ޝޯރޫމް. އެކި ސައިޒުގެ ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް، ވެލްވްސް، ސްޕެއާސް، ފެން މީޓަރު، އެކި ބްރޭންޑްތަކުގެ މެމްބްރޭން، މީގެ އިތުރުން އެކި ބޭނުންތަކުގެ ފެން ތަހުލީލު ކުރުމުގެ ހިދުމަތްވެސް ލިބިލައްވާނެ. އަދި މިނޫންވެސް ފެނާ ނަރުދަމާ ބޭނުންވާނެ ހުރިހާ ސާމާނެއް އެއްތާކުން. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއް ނުދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑެއިޒީ. މީ ކޮބާތަ ތިބޭފުޅުންގެ ޑިމާންޑަކީ؟ އާދެ، މި މާރުކޭޓަކުން ނުވިއްކާނެ ޑެލް ލެޕްޓޮޕާ ޑެސްކްޓޮޕާ. ވަޑައިންނަވާ މެކްސްކޮމްއަށް. އާދެ، ވޮރެންޓީ ވެސް ލިބޭނެ. 3 އަހަރުގެ ވޮރެންޓީ ލިބޭނެ. Boys, let's go! މެކްސްކޮމް، ޑެލް ލެޕްޓޮޕް އަދި ޑެސްކްޓޮޕް، 3 އަހަރުގެ ވޮރެންޓީ ގެރެންޓީ. ހާދަ ފެނެކޭ ތި އިސްރާފް ކުރަނީ. މިހެން އިސްކުރު. ހަކުރު ދޫކޮށްގެން ތަށި ދޮންނަންޏާ ތި އިސްރާފް ކުރެވެނީ. މަހެއްގެ މައްޗަށް 2500 މީހުންނަށް ބަތްކައްކާ ފެން. އަދި އަހަރު ދުވަސް ތެރޭ ތިގޮތަށް 10 މީހުން ތަށި ދޮންނަންޏާ ތި އިސްރާފް ކުރެވެނީ މި އިމާރާތް އަޅަން ބޭނުންވާހާ ފެން. އެކައްޗެއްތަ؟ ފެނާ މެދު ވިސްނަމާ. އިސްރާފް ނުކުރަމާ. Today tastes like we're a team. And it never tasted this good. Watch the game at home. Enjoy Coca-Cola, food and football and win. Look under the cap. SMS the code to 2626 and stand a chance to win cool prizes. It's time for the champions. Watch live on MediaNet. ބޭންކް އޮފް މޯލްޑިވްސް ކާޑް ސެންޓަރ މޫސަ އިނގޭތޯ މި ގުޅާލީ. އަޝްފާ ދޫކޮށްފައިވާ ލުއި ލޯނާ ގުޅިގެން، ލުއި ލޯން އެމްއެފުން ހަދާފައި ރީޕޭމަންޓް ހަދާފަ މިވަނީ ކާޑަކަށް އިނގޭތޯ. އެހެންވީމަ އެ ކާޑުގެ މައުލޫމާތެއް ބޭނުންވޭ ރީޕޭމަންޓް. ސަމާލުވޭ، ބޭންކުން ގުޅިކަމަށް ހީވިޔަސް ކާޑްގެ މައުލޫމާތު ހިއްސާ ނުކުރާތި. ކަސްޓަމަރުންގެ ކާޑްގެ މައުލޫމާތު ހޯދަން ބޭންކް އޮފް މޯލްޑިވްސްއަކުން ނުގުޅާނެ. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރުފަތުރު ތާވަލާ 1650. ބޯޓު ޔާޑު ހިދުމަތާ 1650. އެ އިންޖީނެއް ގަންނަންތަ 1650. އެންމެނަށް އެއް ނަންބަރެއް 1650. އެމްޓީސީސީ. އައްސަލާމު ޢަލައިކުމް. ފާއިތުވި ހަފްތާ ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ހަފްތާގެ ޕްރޮގްރާމާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ފާތުން. އަޅުމެންގެ ފާއިތުވި ހަފްތާ މި ޕްރޮގްރާމަކީ ކޮންމެ ހަފްތާއަކުވެސް ފާހަގަވާ މުހިންމު ހަބަރުތައް ތިބޭފުޅުންނާ ހިއްސާކޮށްލުމަށްޓަކާ ގެނެސްދޭ ޕްރޮގްރާމެއް. އެހެންކަމުން މި ހަފްތާގެ ޕްރޮގްރާމްގަސް މި ހަފްތާގަ ފާހަގަވާ މުހިންމު ހަބަރުތައް ތިބޭފުޅުންނާ އަޅުގަނޑު ހިއްސާކޮށްލާނެ. އެގޮތުން މި ހަފްތާގަ އަޅުގަނޑު ބަލާލާނީ ނޮވެމްބަރު 12 އިން ފެށިގެން ނޮވެމްބަރު 18 އަށް ފާހަގަވާން ހުރި މުހިންމު ޚަބަރުތައް. އަޅުން މި ހަބަރުތަކަށް ބަލާލާއިރު އެންމެ ފުރަތަމަ ޚަބަރެއްގެ ގޮތުގަ މިއޮތީ މި ޖޫރިމަނާ ކުރެވޭ ކުރެވުން. މީ ހަމަ ބޮޑު މައްސަލައެއްގެ ގޮތުގަ އާއްމުން ވެސް ފާހަގަކުރާ ކަމެއް. މަގުމަތީގަ ސައިކަލެއް ބަހައްޓާލާއިރު ޖޫރިމަނާ ކުރުމަށް މިކަންކަމަށް ހައްލު ގެނައުމުގެ ގޮތުން ގަވާއިދަށް އިސްލާހުތަކެއް ގެނެސްފަ މިހާރު މިވަނީ މި ޓްރާންސްޕޯޓް މިނިސްޓްރީގެ ފަރާތުން. އެއީ ޖޫރިމަނާ ކުރެވޭ ކުރެވުމާމެދު މި ހިތްހަމަ ނުޖެހޭ ކަމުގަ ވާނަމަ ޝަކުވާ ހުށަހެޅުމުގެ ފުރުސަތު ހުޅުވާލެވޭ ގޮތަށް ގަވާއިދު އިސްލާހުކޮށްފަ ވަނީ. މިކަމުގެ ތަފްސީލްތަކަށް ބަލާލާއިރު މި ފާހަގަ ކުރެވެނީ މި ޖޫރިމަނާއާ ގުޅިގެން ޝަކުވާ ހުށަހެޅުމާ ބެހޭ ގަވާއިދު އާއްމުކޮށްފަވާއިރު، މި ގަވާއިދުގެ މަޤްޞަދަކީ ދަތުރުފަތުރުގެ ޤާނޫނުގެ ދަށުން ކުރެވޭ ޖޫރިމަނާއާ ގުޅިގެން ޝަކުވާ ހުށަހެޅުމަށް އެ ޝަކުވާތައް ބެލޭނެ ނިޒާމެއް ޤާއިމްކުރުމުގެ ގޮތުން އެފަދަ ޝަކުވާ މިނިސްޓްރީއަށް ހުށަހެޅުމުގެ އުސޫލުތަކާ ހުށަހެޅޭ ޝަކުވާތައް ބެލުމުގެ އިޖްރާއަތްތަކުގެ އިތުރުން ޖޫރިމަނާ ކުރި ކުރުން މުރާޖާ ކުރެވޭނެ ހާލަތްތަކާ ހަމަހަމަކަމާއެކު އެކަން ކުރެވޭނެ އުސޫލުތަކެއް ބަޔާންކުރުން. މި ޖޫރިމަނާ ގުޅިގެން މިނިސްޓްރީއަށް ޝަކުވާ ހުށަހެޅުމުގެ ޙައްޤު މި ގަވާއިދުގެ ދަށުން ޖޫރިމަނާ ކުރެވޭ ކޮންމެ ފަރާތަކަށް ވެސް ލިބިގެން ވާކަން ފާހަގަކޮށްލަން ޖެހޭ. މި ގަވާއިދުގަ ވާގޮތުން ޖޫރިމަނާ ގުޅިގެން މިނިސްޓްރީއަށް ޝަކުވާ ހުށަހަޅަން ބޭނުންވާ ފަރާތަކުން ޖޫރިމަނާ ކުރެވުނު ތާރީޚުން ފެށިގެން ގިނަވެގެން 30 ދުވަހުގެ ތެރޭގަ ޝަކުވާ ހުށަހަޅަން އެބަޖެހޭ. އެ މުއްދަތު ފާއިތުވުމަށްފަހު ހުށަހަޅާ ޝަކުވާތައް ބަލައި ނުގަންނާނެ ކަމަށް މި ގަވާއިދުގަ ވަނީ. ދެން ޖޫރިމަނާ ގުޅިގެން މިނިސްޓްރީއަށް ޝަކުވާ ހުށަހެޅޭނެ ހާލަތްތަކެއް ވެސް އެބަ ބަޔާންކޮށްފަ. އޭގެ ތެރެއިން ފަސް ހާލަތެއް އަޅުގަނޑު ބަޔާން ކޮށްލާނަން. އެއީ ޖޫރިމަނާ ކުރެވިދާނެ ކަމުގަ ބަޔާންކޮށްފަ ނުވާ ހާލަތެއް ކަމުގަ ވާނަމަ، އެ ޝަކުވާ މިނިސްޓްރީއަށް ހުށަހެޅޭނެ. ޖޫރިމަނާ ކުރަންޖެހޭ ހާލަތު ނުވަތަ ސަބަބު މެދުވެރިވެފައި ނެތްކަމަށް ވާނަމަ، އެ ޝަކުވާ ވެސް ހުށަހެޅޭނެ. އަދި ޖޫރިމަނާ ކޮށްފަ މި ވަނީ ޖޫރިމަނާ ކުރަންޖެހޭ ފަރާތް ނޫން އެހެން ފަރާތެއް ކަމުގަ ވާނަމަ، ޝަކުވާ ހުށަހެޅުމުގެ ފުރުސަތު ލިބިގެންވޭ. ޖޫރިމަނާގެ އަދަދަކީ ޖޫރިމަނާ ކުރެވުނު ފަރާތް ކުރި އަމަލާ ގުޅޭ އެ ގާނޫނުގެ ދަށުން ޖޫރިމަނާ ކުރަންޖެހޭ ސައްހަ އަދަދު ކަމަކަށް ނުވާ ކަމުގަ ވާނަމަވެސް އެ ޝަކުވާ ވެސް އެބަ ހުށަހެޅޭ. އޭގެ އިތުރުން އެއްގަމު ދަތުރުފަތުރުގެ ގާނޫނާ ޚިލާފު އަމަލެއް ހިނގާފަވަނީ ޖޫރިމަނާ ކުރެވުނު ފަރާތުގެ އަމިއްލަ ބާރު ނުފޯރާ ފަދަ މި މަގުބޫލު ސަބަބެއް މެދުވެރިގެން ކަމުގަ ވަންޏާ ވެސް އެ ޝަކުވާ ހުށަހެޅިދާނެ. ޖޫރިމަނާ ގުޅިގެން ޝަކުވާ ހުށަހަޅަން މި ޖެހެނީ މިނިސްޓްރީން އެކަމަށް ހުށަހަޅާފަވާ، މި ކަނޑައަޅާފަވާ ފޯމަކުން މިނިސްޓްރީއަށް ފޯމް ފުރިހަމަކޮށް މިނިސްޓްރީގެ ކައުންޓަރުން ހުށަހެޅުމުން ނުވަތަ މި މިނިސްޓްރީން ކަނޑައަޅާ އީމޭލަކަށް ފޮނުވުމުން މި ގަވާއިދުގެ ބޭނުމަށް ޝަކުވާ ހުށަހެޅި ކަމަށް ބެލެވޭނެ ކަމަށް ގަވާއިދުގަ ވަނީ. ގަވާއިދުގަ ވާގޮތުން ފޯމް މިނިސްޓްރީއަށް ލިބޭތާ ގިނަވެގެން 10 ދުވަހުގެ ތެރޭގަ އިޖްރާއަތްތައް ފުރިހަމަކޮށް ނިންމަން ވާނެ. ފުރިހަމަ ކުރަންޖެހޭ އިޖްރާއަތްތައް ފުރިހަމަ ކުރުމަށްފަހު ކަށަވަރު ކުރަންޖެހޭ އެންމެހާ ކަންކަން ހުށަހަޅާފަވާ ޝަކުވާގަ ފުރިހަމަ ވާނަމަ، އެ ޝަކުވާއަކީ އެ ޝަކުވާގެ މައްޗަށް ބިނާކޮށް ޖޫރިމަނާ ކުރުން މުރާޖާ ކުރުމާމެދު ގޮތެއް ނިންމަންޖެހޭ ފަދަ ޝަކުވާއެއް ކަމަށް ކަނޑައަޅަން ވާނެ ކަމަށް ގަވާއިދުގަ ވަނީ. އަދި ހުށަހެޅިފަވާ ޝަކުވާގަ ފުރިހަމަވާންޖެހޭ ކަންކަން ފުރިހަމަ ނުވާ ކަމުގަ ވާނަމަ، އެ ޝަކުވާއެއް މި ފޯމް ބާތިލް ކުރާނެ. ޖޫރިމަނާ ކޮށްފަވަނީ އެއްގަމު ދަތުރުފަތުރުގެ ގާނޫނާއި ގާނޫނުގެ ދަށުން އެދިފަވާ ގަވާއިދުތަކާ އެއްގޮތަށް ނޫން ކަމަށް ކަނޑައެޅުމާއެކު ޖޫރިމަނާ ކުރި ކުރުން ބާތިލް ކުރުމަށް މުރާޖާ ކޮމިޓީން ނިންމައިފި ކަމަށް ވެއްޖެނަމަ، ބާތިލް ކުރެވުނު ޖޫރިމަނާ ގުޅިގެން އެ ގާނޫނުގެ ދަށުން އަޅާފަ ހުރި އިތުރު ފިޔަވަޅުތައް ވެސް ބާތިލް ވެގެން ދާނެކަން ފާހަގަކޮށްލަން ޖެހެނީ. ދެން ހަމަ މި ގާނޫނުގެ ސަބަބުން ވަރަށް ގިނަ ފަރާތްތަކަށް މި ވަރަށް ބޮޑެތި ފަސޭހަތަކެއް ވެގެން ދާނެކަން ފާހަގަކޮށްލެވޭ. ހާއްސަކޮށް ސްޓިކާ ޖަހާ ޖެހުން ހުއްޓުމަކަށް އައުން، މި ގެނެވިގެން ދާނެ ކުދި ކުދި ކަންތައްތަކުގަ ސްޓިކާ ޖަހާ ޖެހުން އަދި ބޮޑެތި އަދަދުތަކުން އާއްމު ރައްޔިތުން ޖޫރިމަނާ ވުން ކުޑަކުރެވިގެން ދާނެ. މިކަމުގެ ސަބަބުން މި ގަވާއިދުގެ ސަބަބުން އެބަ ފުރުސަތު ލިބޭ އާއްމު މީހާޔަށް އެ ސްޓިކާ ޖަހަނީ ނޫނީ ޖޫރިމަނާ ކުރާ ކުރުމަކީ އެ މީހާޔަށް މި އެކަށީގެންވާ ޖޫރިމަނާއެއް ކަމުގަ ނުވާ ކަމުގަ ވާނަމަ ޝަކުވާ ހުށަހެޅުމުގެ. ޝަކުވާ ހުށަހަޅާތާ 10 ދުވަސް ތެރޭގަ މި އިޖްރާއަތްތައް ފުރިހަމަކޮށްފަ އެކަން އެ ކޮންމެސް ގޮތެއްގަ ނިންމާނެ. ދެން އަޅުން މި ބަލާލަނީ ނޮވެމްބަރު 13 ވަނަ ދުވަހަށް. މި ދުވަހުގަ ފާހަގަކޮށްލެވޭ ޚަބަރެއްގެ ގޮތުގަ މިއޮތީ ހުޅުމާލޭގަ ދެވަނަ ފިޔަވަހީގަ ކުނި އަންދާ އެންދުމާ ބެހޭ ގޮތުން އާއްމުންގެ ކަންބޮޑުވުންތަކެއް އެބަހުރި. އެގޮތުން އެތަނުގަ މި ބޮއްސުންލާފަވާ ކުނީގެ މައްސަލަޔާ އަދި އެތަނުގަ ކުނި ނައްތާލުމަށްޓަކާ މަސައްކަތް ކުރާ ގޮތާ ގުޅޭ ގޮތުން ސޯޝަލް މީޑިއާގަ މި ވީޑިއޯތައް ދައުރުވަމުން ދާކަން ވެސް ފާހަގަކޮށްލެވޭ. އެގޮތުން ދައުރުވި ވީޑިއޯއެއް މި ޓްވީޓް ކުރައްވާ މޭޔަރު ވަނީ އެކަމާ ކަންބޮޑުވުން ފާޅުކުރައްވާފަ. އަދި އެކަން ހަމައަކަށް ނޭޅުވިގެން މިއުޅެނީ ރައީސް އިބްރާހިމް ސޯލިހް އަދި މި ސަރުކާރުގެ ފަރާތުން އެކަމަށް އެއްބާރުލުން ނުލިބޭތީ ކަމަށް މޭޔަރު ވަނީ ވިދާޅުވެފަ. މިކަމާ ގުޅޭ ތަފްސީލްތަކަށް ބަލާލާއިރު، އަޅުމެންނަށް ފާހަގަކުރެވުނީ މި އަލަށް މީހުން އާބާދުވެ މި ދިރިއުޅެމުންދާ ހިޔާ ފްލެޓް ސަރަހައްދުގެ މެދުގަ ކުނި އަންދަމުންދާ މަންޒަރު ފެންނަ މި ވީޑިއޯ ސޯޝަލް މީޑިއާގަ ދައުރުވެފަ ވާތީވެ. މިކަމަށް އަނެއް މި ފޭސް ސަރަހައްދުގަ ބޮއްސުންލާފަވާ ކުނީގެ މައްސަލަ ދައްކުވާދޭ މި ވީޑިއޯ ހިއްސާކޮށް މޭޔަރު އެކަމާ ކަންބޮޑުވުން ފާޅުކޮށްފަ އެބަވޭ. މިކަމާ ގުޅޭގޮތުން ސީއެންއެމުން ސުވާލު ކުރުމުން ކުރި ސުވާލަކަށް ޖަވާބު ދެއްވަމުން މޭޔަރު އެރޭ ވިދާޅުވެފަނީ، އެ މައްސަލަ ހައްލު ނުވެގެން އުޅެނީ ސަރުކާރުން އެއްބާރުލުން ނުދޭތީ ކަމަށް. އަދި ހުޅުމާލޭގެ މުނިސިޕަލް މަސައްކަތްތަކަކީ ކައުންސިލްގެ މެންޑޭޓްގަ ހިމެނޭ ކަންކަން ކަން ފާހަގަކޮށް މުއިއްޒު ވިދާޅުވީ، އެ މަސައްކަތް ކައުންސިލާ ހަވާލުކުރުމުން އެޗްޑީސީން ވެސް ތިބީ ތައްޔާރަށް ކަމަށް. އެހެންނަމަވެސް އެކަމުގަ އެޗްޑީސީއަށް އޮތް ހުރަހަކީ އެތަން ކައުންސިލަށް ހަވާލުކުރުމަށް ބޭނުންވާ ޕޮލިސީ ނިންމެވުމެއް ނެތުން ކަމަށް. ދެން މީގަ އެޗްޑީސީގެ އެއްވެސް މައްސަލައެއް ނޫޅުއްވާކަން މުއިއްޒު ފާހަގަކުރައްވާ، އެއީ އެޗްޑީސީއާ ހަވާލުކޮށްފަ މިއޮންނަނީ ކައުންސިލްގެ މެންޑޭޓްގަ އޮންނަ ހުރިހާ މަސައްކަތެއް ހުޅުމާލޭގަ ކުރުން. އެހެންވީމަ، އަނެއް އެކަމެއް ކައުންސިލަކަށް ނުކުރެވޭ ގޮތަށް މިހާރު މިއޮންނަނީ. އެހެންވީމަ ކައުންސިލުން ފާހަގަކުރާ ގޮތުގަ ގާނޫނު އިންނަ ގޮތުން އެ މަސައްކަތް ހަވާލު ކުރެވިފަ އޮންނަން ޖެހެނީ ކައުންސިލާ. އެހެންނަމަވެސް އެކަން މި ކުރަން ޖެހެނީ ވެސް އެ ފަރާތް ކައުންސިލުން ކަމުގަ ވީނަމަވެސް އެކަމަކު ސަރުކާރުން އެ ކަންތައްތައް އަނެއް މި ކައުންސިލާ ހަވާލު ކުރަން ބޭނުން ނުވާ ކަމަށް ވިދާޅުވި. ދެން ފޭސް 2ގަ މިހާރު ދިމާވަމުންދާ މައްސަލަތަކާ ގުޅިގެން އެތައް ޝަކުވާތަކެއް ރައްޔިތުންގެ ފަރާތުން ކައުންސިލަށް ވެސް އަންނަ ކަމަށް، އެތައް ކޯލެއް ކައުންސިލަށް އަންނަކަން ފާހަގަކުރަމުން މުއިއްޒު ވިދާޅުވީ، އެ މަސައްކަތް ކުރެވޭނީ ކައުންސިލާ އެ މަސައްކަތް ސަރުކާރުން ހަވާލު ކުރުމުން ކަމަށް. އެ މަސައްކަތް ކައުންސިލާ ހަވާލު ކޮށްފި ކަމުގަ ވާނަމަ ހުރިހާ ކަމެއް ރަނގަޅު ކުރާނެ ކަމަށް. އަދި ކުނި މެނޭޖް ކުރުމާ އެހެނިހެން ވެސް މުނިސިޕަލް ހިދުމަތް ތަރުތީބު ކުރައްވާނެ ކަމަށް ވިދާޅުވި. ދެން އެ މައްސަލަތައް ހައްލު ލިބެން އޮތް ހަމައެކަނި ގޮތެއްގެ ކަމުގަ މުއިއްޒު ފާހަގަކުރެއްވި. އެކަމުގަ ރައީސް އިބްރާހިމް ސޯލިހުގެ ނިންމެވުމެއް ނެތުން ކަން ފާހަގަކުރެއްވި. އަދި އެކަން ހައްލުކުރުމަށް މުނިސިޕަލް މަސައްކަތްތައް ކައުންސިލާ ހަވާލުކޮށްދިނުމަށް އެދި ރައީސަށް އެތައް ފަހަރަކު ސިޓީ ފޮނުވާފަވާނެ ކަމަށް. އެހެން ނަމަވެސް، މިހާތަނަށް ސަރުކާރުގެ ފަރާތުން އެކަމަށް އިޖާބަ ދެއްވާފަ ނުވާކަން ފާހަގަކުރެއްވި. ދެން ތިން ފަހަރެއްގަ ރައީސަށް ސިޓީ ފޮނުވާފަ ވާނެ ކަމަށް އެކަމަށް އެދި އެ މަސައްކަތް ހަވާލުކޮށްދިނުމަށް އެދި. އެހެން ނަމަވެސް، ގާނޫނީ މެންޑޭޓްގެ ތެރޭގަ އޮންނަ ކަމެއް ކަމުގަ ވީނަމަވެސް، މުނިސިޕަލް ހިދުމަތްތައް ދިނުމަށް ސަރުކާރުން މިހާތަނަށް އެކަމާ ގުޅޭގޮތުން އެއްވެސް އެއްޗެއް ކައުންސިލާ ވާހަކަވެސް ދައްކާފަ ނުވާ ކަމަށް. ދެން މުއިއްޒު ފާހަގަކޮށްފަވާ ގޮތުން ވެއްޖިއްޔާމު، މި އެ މަސައްކަތް ހަވާލުކޮށްދިނުމަށް އެދި ރައީސާ އެންމެ ފަހުން ބައްދަލުވި ބައްދަލުވުމުގަ ވެސް ވާނީ މަޝްވަރާ ކޮށްފައޭ. އެހެންނަމަވެސް އެ މަޝްވަރާ ބައްދަލުވުމުގަ ވެސް ރައީސް ވިދާޅުވި ކަމަށް އެކަމަށް ހައްލުތަކެއް ގެނެސްދެއްވާނެ ކަމަށް. އެހެންނަމަވެސް އެ ހައްލު ގެނެސްދެއްވާނެ ކަމަށް ވިދާޅުވިތާ 6 މަސް ދުވަސް ވެފަވާއިރު މިހާތަނަށް އެކަމާ ގުޅޭގޮތުން ރައީސްގެ ފަރާތުން ވެސް އަދި އޮފިޝަލްކޮށް ވެސް އެއްވެސް އެއްޗެއް ކައުންސިލަށް އެއްވެސް ޖަވާބެއް ލިބިފަ ނުވާ ކަމަށް. ހަމަ އެ މައްސަލަތައް ހައްލު ކުރުމުގަ ދަތިތަކެއް ދިމާވަމުން ދާކަން ފާހަގަކުރޭ. ދެން އަޅުގަނޑު މި ބަލާލަނީ ޔޫޓީއެފް އެއްބަސްވުން ހާމަކުރުމަށް އެމްޑީޕީގެ ފަރާތުން ޗެއާޕާސަން ހަސަން ލަތީފް ވެސް މިވަނީ ގޮވާލައްވާފަ. އެންމެ ފަހުން މިކަމަށް ގޮވާލައްވާފަ މިވަނީ މި އިދިކޮޅުން މިހާރު ކުރިއަށް މިގެންދާ އިންޑިއާ އައުޓް ކެމްޕޭންގެ ތެރެއިން މި ހުކުރު ދުވަހުގަ ބޭއްވި ބޮޑު ހިނގާލުމަކަށް ފަހުގަ ބައިނަލްއަގްވާމީ ގޮތުން އެކަން އަނެއް ނޫސްތަކަށް ވެސް އަރާފަ ވަނިކޮށް. މިކަމާ ގުޅޭ ތަފްސީލްތަކަށް ބަލާލާއިރުގަ މި އެކަމާ ގުޅޭގޮތުން ޓުވީޓެއް ކޮށްފަ މިވަނީ އެ ސަރުކާރު ރައްޔިތުންނަށް އެކަމަށް އެ ޓުވީޓްގަ ފާހަގަކޮށްފަވާ ގޮތުން ވެއްޖިއްޔާމު، އެ މައުލޫމާތު ސަރުކާރުން ރައްޔިތުންނަށް ސާފުކޮށްދިނުމަކީ ބޭނުންތެރި ކަމެއްގެ ގޮތުގަ ހަސަން ލަތީފް ފާހަގަކުރެއްވި. އަދި ފޮރުވެގެން ސިއްރުން ކަންކަން ކުރަން ނޫޅޭ ކަމަށް، އިންޑިއާގެ އެހީތެރިކަން ސަރުކާރުން ހޯދާ ގޮތްތަކުގެ މައުލޫމާތު ރައްޔިތުން